আমি তুলা মাতিলে, হুনরে বাপ অকল। এলা ধনী অউক্কা, গরিব অউক্কা, কউক্কা চাই, এরা হকলে খাইয়া মরইন না না খাইয়া মরইন? মাতরে ভাই কথা। ধনীয়ে তার ধনী আন্দাজা খানি খায়, আর আমি গরিবে গরিবর গরিবানা নুন দি পিঠা খানা। আলু ডাইল যদি হয়, চানার ডাইল যদি হয়, মসুরি ডাইল যদি হয়, কুচ্চালাম যদি হয়, শুটকি শিরা যদি হয়, কচু লতা হয়, আমারে যা আল্লায় তৌফিক দেইন তা দিয়া খাই। মাতো না জুরে, ঠিক কি না? খাওয়াইন কে? আল্লাহ। আবাউকা। ধনীও খাইতে গেলে বাজার করা লাগে নি? মাতরে বা। গরিবেও বাজার করতে বাজার করা লাগে নি? গরিবে খাইতে গেলেও বাজার করা লাগে। আবার এই যে বাজার যেটা আমরা করি, এটা আমরা সচরাচর সিলেটি ভাষায় খরচ করা, হয়তো বাংলা ভাষায় গেলে কইবা ব্যয়বহুল, ব্যয় করা ইত্যাদি। মাতো না জুরে, ঠিক কিনা? যে তো ধনীরও একটা ব্যয় আছে না নাই? ধনীরও একটা ব্যয় আছে না নাই? ধনীর যেমন ব্যয় আছে, গরিবেরও তেমন ব্যয় আছে। আসুন, ও আমার বাজান, মালটা যে আমরা ব্যয় করি, যে জাতে আমরারে মাল দিলা, মালটা খরচ করতে সময় তোমার আমার দিলরে মনরে প্রশ্ন করা উচিত, ওরে মন, যে জাতে তোমারে মাল দিলা, সেই মালিকে মাল কিলা ব্যয় করতা? এই কথাটা কোরআনো কইছইন কিনা? একটু কোরআনরে জিগাও। ও আমার বাজান, কোরআনরে জিগাইলে কোরআনে মাল কিলা ব্যয় করতাম, কোরআনে বয়ান করিয়া দেয়। আওয়াজে জুরে কও না সুবহানাল্লাহ। আমি তুলা ভূমিকাত মাতিলাই, তুলা বাদে বেজারি আইতো, আপনারা আমারে মাফ করইন জানি। আমার লগে তুলা উত্তরখান দেইন জানি, মাল ব্যয় তো নিজর মনোক্তি না আমার মাবুদের ইচ্ছা অনুযায়ী? জুরে কও রে ব্যাপারটা। আল্লাহ পাকর রুচি অনুযায়ী, আল্লাহ পাকর চাহিদা অনুযায়ী, আল্লাহ পাকর ইচ্ছা অনুযায়ী মাল ব্যয় তো। আওয়াজ দিয়ে জুরে কও, ঠিক কিনা? না, তোমারে আল্লাহ দম দিছে, ফুটবল লাগি দিলেই ঘুমনি আপনারা? ইলা আছে নি, অমুক ব্যারিস্টার সাব সুদূর লন্ডন থেকে আগত, আমেরিকা থেকে, ইউকে থেকে আগত। ওনার নাম দিয়ে mini football, football tournament, cricket, মাঝে মাঝে শোনা যায় ঘুড়দৌড়, যেন আমার নাম প্রধান অতিথি। আমার এলাকাত মনে হয় নাই রে। মাততে জুরে কথা। আমি না আগে কইছি রে বাপ অকল, আপনারা কেউ ইনো বইতায় না, মোর মাত ইতা হুনিয়া খালি কইবা বুলে, লাইলা খালি লালির হট্টা তুলি আর বাড়ি বায় বাগি। ইলাখান কিছু ধনী অকল সমাজো আছইন নি? ও আমার বাজান, যেরায় মাল পাইয়া ঘুড়দৌড়ো মাল খরচ কররায়, নৌকা দৌড়ো যেরায় মালরে খরচ কররায়, ফুটবল খেলার আয়োজন কররায়, মিনি ফুটবল টুর্নামেন্টর আয়োজন কররায়, ক্রিকেট খেলার আয়োজন কররায়, আর এক এক ঘুড়দৌড় অইলে দেখা যায়, ও আমার বাজান, ব্যান্ড পার্টি আনইন, ইতা আনা পয়সায় আইন। মাতিও জুরে কথা। টেকায় না আনা টেকায়? ইনো মামা লাগে নি? ফুলুস, ফুলুস। আচ্ছা। ও আমার যুবক, এক একটা ঘুড়দৌড় যখন আয়োজন হয়, রঙ্গি উলবা কতজন, আর তলে তলে খুঁজ লইয়া দেখিও, মদুড়ি আর গাঞ্জুড়ি আর জুয়াখুর কতজন। মাতো না জুরে, ঠিক কিনা? এইসব গুনার আসর বসে নি না বসে না? মাল দিছিলাই। অর্থাৎ আল্লায় খরচ করবার কথা কইছইন? মাতো মাতো কথা না। মাল কিলা খরচ করতাম, অউখান আল্লায় কোরআনো কইয়া দিছইন। চিৎকার দি, আসমানে জমিনে চিৎকার দি, জুরে কও একবার সুবহানাল্লাহ। আমি আয়াত বরকতান পড়ি যাই, তো আপনারার মনো একটা আশা অইবো বুলি, গোয়েনঘাটিয়ে যদিও কিছু ফুর্তির মাত মাতিতরা, ইটা তো কুনু বেলাইনে না, ইটা সারা লাইনে আছে। মাতো না। আর বেলাইনে যদি মাতি, অউ যে মোবাইলো উঠে, কমেন্টো মানে আলাতুল গেইলিবা। ঘুমনি আপনারা? হ্যাঁ? বেলাইনে মাতিলে ইনো গালি দিব না? আমি মৌলবীয়ে না দেখলেও জানি যাইবা, তা আমি না সুখ দিবা বেটাইন্তে, কে না জানে? এরা সব ঠিক করিয়া মাতাও লাগে। আমার কথা বুঝরা নি আপনারা? আও। কোরআনে হাকিমর 18 নম্বর পারার শেষ দিকে, 19 নম্বর পারার শুরুর দিকে এক সূরা আছে, সূরার নাম অইলো সূরাতুল ফুরকান। সূরার নাম সূরাতুল ফুরকান। সূরাতুল ফুরকানর শেষ রুকুতে রব্বে করিমে ফরমাইন, وعباد الرحمن الذين يمشون على الأرض هونا وإذا خاطبهم الجاهلون قالوا سلاما. ও আমার মুরব্বি বাবা, ও আমার কলিজার টুকরা যুবক, ও আমার পর্দানিশীন মা বোনেরা, রব্বুল আলামিনে কোরআনে কারীমর সূরাতুল ফুরকানর শেষ রুকুতে রহমানর খাঁটি বান্দা কারা, রহমানর প্রিয় বান্দা কারা, রহমানর ফ্রেশ বান্দা কারা, রহমানর নিখুঁত বান্দা কারা, রহমানর সত্যি সত্যি ফরমালিন মুক্ত বান্দা কারা, এদের গুণাগুণ স্বয়ং আল্লায় সূরাতুল ফুরকানর শেষ রুকুতে তাদের বৈশিষ্ট্য গুণাবলী বয়ান করছইন। আওয়াজে জোরে বলো সুবহানাল্লাহ। কি জাত বান্দা কও ফেরেশ? কি জাত? মাততে কথা। আসলি বান্দা। কি জাত বান্দা? আসলি বান্দা। থুড়া বাদে আমি আপনারারে আইজ চুল ফাড়িয়া দেখাই দিয়া দিমু নকল বান্দা। ঘুমো নি আপনারা? আইজ চিনানি লাগে। ইতা নমাজ রোজা, ইতা হকলে ইতা ওয়াজ করইন। ইচ্ছে নি, ইতা ওয়াজর অভাব নাই। আমি কিছু ব্যতিক্রমী মাতি, কারণ সমাজে যেটা প্রচলিত লোক চলে, ইটা সম্পর্কে একটু ধুলাই না দিলে রে ভাই, সমাজ ইটা যে গুণাবলী মানুষর মাথাত হামার না। রব্বুল আলামিনে ফরমাইন, তান ফ্রেশ বন্দা যারা, আসলি বন্দা যারা, তাদের জগতে একটা গুণ আছে, এর মধ্যে একটা গুণ। আমি খুতবাত আয়াত পড়েছি। والذين إذا أنفقوا لم يسرفوا ولم يقتروا وكان بين ذلك قواما. রব্বুল আলামিন ফরমাইন, আমার খাঁটি বান্দা তারা যখন তারা মালরে ব্যয় করে, অপচয় করে না, আর আমার মাল ব্যয় করতে কৃপণতা করে না। وكان بين ذلك قواما. অপচয় আর কৃপণতা উভয়টার মধ্যম পন্থায় যারা মালরে ব্যয় করে, আমার মাবুদে ফরমায়, ও পৃথিবীবাসী শোনো, ওই মধ্যম পন্থা অবলম্বন করনেওয়ালা যারা, এরাই আমি রহমানর খাঁটি বন্দা। আরো জোরে কথা কও, সুবহানাল্লাহ। মহব্বতের কথা কও, সুবহানাল্লাহ। ওই যে একবার সুবহানাল্লাহ কইছি, আবার যে কইছি, দুইবার কওয়ায় বেহেশতর দুইটা চেরা লাগছে। লাগাইছইন কে? আল্লাহ। সে তো বুঝা গেল আয়াত দ্বারা, রহমানর ফ্রেশ বন্দা তারা, যারা অপচয় করে না, রহমানর ফ্রেশ বন্দা তারা, যারা মালরে ব্যয় করতে কঞ্জুসগিরি করে না, বখালতি করে না, আতর মুঠ শক্ত করে না, মনরে একটু খোলামেলা রাখে, প্রশস্ত রাখে, উদারমনা মানুষ। রব্বুল আলামিনে ফরমাইন, ও মাঝেদি যারা মালরে ব্যয় করে, মধ্যম পন্থা যারা মালরে খরচ করে, রব্বুল আলামিনে ফরমাইন, এরাও আমি আল্লাহর খাঁটি বন্দা। সুবহানাল্লাহ। আরেকটু তো আওয়াজ দিয়ে সুবহানাল্লাহ। এবার আসুন বাজান, এতে বুঝা গেল যারা মালরে অপচয় করে, যারা মালরে অপচয় করে, ও আমার বাজান, কিংবা যারা মালরে ব্যয় করতে কৃপণতামি করে, রব্বুল আলামিনের আয়াত দ্বারা বুঝা যায়, এরাও আল্লাহর বন্দা কথা হাছা, মগর এরা আল্লাহ পাকর খাঁটি বন্দা নায়। মাতইন ঠিক কি না? বুঝাইবার লাগি আমি কই, বাজারো কামাল সাবান আছে নি? হ্যাঁ? একটা কামাল সাবান আপনে লইলা, যেমন জানি প্যাকেটো আর একটা কামাল সাবানর ফটো দিয়া, ওলা লাল চিহ্ন দিয়া টান দেওয়া থাকে, ক্রস টান, তলে বাংলাতে লেখা থাকে নকল হইতে। জুরে মাতো কথা। ও আমার বাজান, দুইওটার নাম তো কামাল সাবান, ঘুমো নি আপনারা? দুইওটার নাম কামাল সাবান, একটা অইলো খাঁটি কামাল, আর একটা অইলো নকল কামাল। মাতো না বাজান, ঠিক কি না? মার্কেটো নকল সাবানও পাওয়া যায়, নকল কামালও মিলে, আসল কামালও মিলে। ও আমার বাজান, দুনিয়াতে মানুষ সব সমান, আল্লাহর গোলাম। তবে ইয়াদ রাখিও মুসলমান, সব গোলামর মাঝে এক গোলাম আসল গোলাম, আর ওখানে মাবুদর গোলাম কথা আছে, এরা আসল না, নকল কামালর মতন নকল গোলাম। মাতো না জুরে, ঠিক কি না? আমার কথা বুঝছইন নি আপনারা? ও ভাই, আসল অইলে বুঝিয়া। আপনারা যদি ওখান বুঝিয়া যদি গাড়ি দিয়ে যাইতা কি পাও, ওখানে এই ঠান্ডা খাওয়াটা সার্থক, এই মজলিসে আওয়াটা সার্থক, আমি অত দূর থেকে আওয়াটা সফল। মাতো না বাজান, ঠিক কি না? তে মনো রইবো নি আসল আর, মাতো মাতো, আসল আর নকল। আসল অইলে যেরা অপচয় করে না, নকল অইলে যেরা অপচয় করে, আসল অইলে যেরা বকালতি করে না, নকল অইলে যেরা কৃপণতামি করে। বুঝছইন নি আপনারা? তখন আমি আপনারার সামনে তাকিয়া দেই বাজান। ও বাবা অকল, আমার বাপ অকল, আমার ভাই অকল, আমি আখতা মানুষ, গতবারও আইছিলাম, এর বাদে হিরা 2 নম্বর বছর, কি যেন ভুল ভ্রান্তি হয়, ভুল ভ্রান্তি অইলে আমারে মাফ করিবা নি আপনারা? মাতইন না দেখি আপনারা। তে মত দিন যে আমি তুলে আউগাই, মত আছে নি আপনারা? আচ্ছা, কও চাই বাজান, ওই যে গানো যেগুন দিল, এগুন দরকারে দিল না বেদরকারে দিল? বেদরকারে। আচ্ছা, যাত্রা গানো যেগুন দিল, এগুন দরকারে না বেদরকারে? ঘোড়দৌড়ে যে প্রধান অতিথি অইতে করি দিল, নৌকা দৌড়ের যে প্রধান অতিথি অইতে করি দিল, ক্রেশ পাইবার আশায়। কিতা পাইবার আশায়? ক্রেশ। বেটা প্রধান অতিথি, ইনো এই অনুষ্ঠানো গেলে রে বাপ অকল, হকলে মিলিয়া তানরে আতে আতে তুলিয়া ক্রেশ দে, আর ইবায় খালি ফুয়াইন্তে ফটো তুলিয়া লাইভো চালায়। ও মানষে দেখতা, আন্তর্জাতিক নেতা, আন্তর্জাতিক দাতা, ও নেতার দাতা। এই দুইটা সাজবার লাগি যেরা মিনিবল ফুটবল খেলার আয়োজন করে, ফুটবল খেলার আয়োজন করে, ঘোড়দৌড়র আয়োজন করে, আর ইতার টেকা খরচ করে, আপনারার বিবেকর গেছে থইলাম, বাবা কও, ইটা প্রয়োজনে খরচ করে না অপ্রয়োজনে খরচ করে? মাতো মাতো মাতা, অপ্রয়োজনীয় খরচ। অতএব এটার নাম অপচয়। জুরে কও, এটার নাম? আরো জুরে বলেন, এটার নাম অপচয়। ওয়েলকাম। আমার ভাই অকল হুতনো থাকি উঠি উঠি আইতরা। ওকে, ইনশাআল্লাহ, আরো কত লেবর তলা থাকি উঠি আইবা। তুরা আরো একটু আগে দিয়ে কি কাম লই না। তুরা দেখো নাই মজলিসে যারেনি। মতলি সাব সিন্নিয়ে যাইবো নি, আল্লায় জানইন। আমি হাওয়া চিন্তা তো আছি। বুঝাই দিতে হইব তো। আছইন নি আমার লগে? আচ্ছা, ও তুলে আপনারা তাকিলাম। মুরব্বি অকলে বুঝবা, আমরা আগে, আমরা দাদাইন্তে সাত্তা বানাইতা দিকে, সাত্তা চিনইন নি? সাত্তা বানাইতে যখন জানি মাঝে মাঝে ওলা থাকইন। আর এর বাদে গিয়া পুরা মতো সাত্তা বানাইন। আমি তো আর সারা বুঝাই দিতাম পারতাম না, ও সাত্তা থাকার লাগা তুরা তাকিয়া দিমু। আর বাদ বাকি আপনারা সাত্তা বানাইলেই জানি, পাইবা ইনশাআল্লাহ। থাকিতাম নি তুলা? আমার মুরব্বি বাবা অকল, আপনারা বুঝরা নি? আপনারা আমার লগে মাত্র তুলা 7 দিন জানি, কারবার আপনারার লগে। আর আপনারা যে মেসেজ দিতা আমার যুব সমাজরে, আর বাড়ির যুবতী মেয়ে অকলরে, আর বাড়ির লেডিস অকলরে, হোক ইনশাআল্লাহ। আবার ও বাবা, বাবা, ও বাবা, হুনো। বর্তমান যুগো যেটা কুলিন বাতি বিয়া শাদী অর, আগামী শুক্রবারে বিয়া, আইজ কি বার? শনিবার। ই বিয়া বাড়ি 200 ফুট, 300 ফুট লম্বা গেট আছে নি? বাবারে বাবা, উপরে ওলা সাদা কাপড় দেওয়া আছে নি? আলম বান্দি, আমরা আগে কইতাম আলম। মনো নি মুরব্বি অকল? পিল্লার দেখি তা কইতাম আলম। এলা বিয়া বাড়ির গেট আলম বান্দিয়া, 200 ফুট, 250 ফুট লম্বা আলম বান্দিয়া লইয়া যার। আর মরিচ বাতি জ্বলে নি? আমার এলাকাত মনে হয় নাই। বিভিন্ন জাগাত তো আপনারা আমার লাখান তোলা শহরে সফর করইন, ইলা মাঝে মাঝে পাওয়া যায় নি। মুসলমান বাড়িত মুসলমানর ফুড়ির বিয়া উপলক্ষে সপ্তাহ 10 দিন আগ থাকি আজার বাতি জ্বলে নি না জ্বলে না? ও আমার কলিজার টুকরা যুবক, ও আমার মুরব্বী বাবারা, I am sorry, আমারে মাফ করইন জানি। বলো তো দেখি, মেয়ের বিয়া উপলক্ষে সপ্তাহ 10 দিন আগ থাকি যে ভিআইপি গেট দিয়া, রাস্তার ধারো গেট দিয়া, 300 ফুট লম্বা আজার বাতির গেট মিলায়, মরিচ বাতি যে জ্বালায়, 2:00, 2:30টার সময়, 3টার সময়, আসরত দেখা যায় বাতি জ্বালায়, সারা রাইত বুঝি আজার বাতি জ্বলে, খালি ঝিলমিল ঝিলমিল করে, ইটা যে জ্বলে, ইটা যে লাগায়, ইটাত মনে হয় মামা লাগে না? জুরে মাতর কথা, ইটাত পয়সা লাগে নি না লাগে না? ও আমার বাজান, ইয়াদ রাখিও রে মুসলমান, তুমি তুমার ফুড়ির বিয়া উপলক্ষে যে সপ্তাহ 10 দিন আগ থাকিয়া আজার বাতি যে জ্বালারায়, এই যে খরচ যেটা, এটার নাম অপচয়। জুরে কও, এটার নাম? আরো জুরে কও, এটার নাম অপচয়। এরা আমার রহমানর, আমার খালিকর মালিক আল্লাহ পাকর খাঁটি বান্দা নায়, এরা মাবুদর বান্দা, কথা হাছা। তবে এরা ফ্রেশ নায়, এরা ফরমালিন মুক্ত নায়, এরা অইলো নকল। কও, এরা কিতা? নকল। কেনে বাজান? অপচয় করে। মনে হয় আমার এলাকাত মাঝে মাঝে থাকতো পারে। আসে নি মাঝে মাঝে? আগামীতে আমারে দাওয়াত দিতায় নায়। আচ্ছা, দিও না, অত দূরে না আইলে আরো বলো। আউগে তো ভিতরে আবার একটা। বাবা, এখন মাতিয়ে রে আমার লগে। আপনে বিয়া করছইন, ও আপনেও করছইন। হু, আর মুরব্বী আমার পাও ঠেং লম্বা করিয়া বই রইছইন। ও কান্দাত আর একজন দেখিয়ার, এর করে আর একজন দেখিয়ার। ও আমার কান্দাত আর মুরব্বী দেখিয়ার, আমার ও ভাইর করে বনো। আপনারা যে বিয়া শাদী করছইন, বা আপনারা একটু বুঝদার অওয়ার বাদে যে আপনারার বইনতর, ফুফুইনতর, বা চাচাইনতর আশপাশর বিয়া শাদী আপনারা দেখছইন, কইনা হাজাইতা কিয়ানো? ঘরর পিছ দুয়ারে পিছেদি বার করিয়া, দাম এখানরে চাটি বিছাইয়া, আর অনো খাট এখান বিছাইয়া, অনো বেটিন্তে, হকল হুরুতা বুরুতা বেটিন কেউ নাই, ওলা নির্জনে অনো কইনা হাজাইতা, মনো আছে নি আপনারার? মাতইন না? মুইও হুরু আছলু বালা গিয়া দেখছি। ইলা এক সময় গেছে নি আপনারা? মাততে কথা। ও আল্লাহ, পিছে কইনা বেটি হাজাইয়া নিতা কিতা দি? ফালকি দি। কিতা দি নিতা? বাঁশর ফালকি দি। ও আমার বাজান, হেত কিতা গায়ে হলুদ অনুষ্ঠান আছিল নি? মাতো, মাতো কথা। বর্তমান যুগে দেখা যায় বিয়া শুক্রবারে, বুধবারে, কার দিয়া দেখা যায় গায়ে হলুদ অনুষ্ঠান, অনুষ্ঠানটা অনুষ্ঠান। আগে বিয়া আছিল বাড়ির উঠানো, এবলা বিয়া গেছে গি সেন্টারো, সেন্টারো তো সেন্টারো, চাইনিজ সেন্টারো। আগে বিয়া, আগে কইনারে হাজাইতা বাড়ির পিছে, এবলা কইনারে নিয়া হাজায় বিউটি পার্লারে। মাতো না জুরে, ঠিক কি না? আরো জুরে কও। আমি আগে কইছি আমার ইটা ওয়াজ নায় রে ভাই, ইটা খাঁটি তো নায়। মাততাম নি তুলে কথা। আচ্ছা, ওই যে গায়ে হলুদ অনুষ্ঠান যে করের পার্লারো নিয়া, আরে বাবা, জাগায় জাগায় একটা, এ ভাই, ও তোরা বেজারে কিছু মনে হয়। হ্যাঁ? ও, তারা তাহলে বিয়া করতাম মনে হয়, আল্লাহ, মাইকে যাও। সিজিল আছে। না, আইবা, তারা পেশা গুসা করেছেন, আমার আইবা। আচ্ছা, দেখো, আইবা। গুসা করে দিয়েছেন তারা। সুরা মাইতে আপনি মত আছে নি আপনারা? আচ্ছা, কও, যাই রে বাজান। জায়গায় জায়গায় এক পেরা দেওয়া থাকে, বিউটি পার্লার। ইয়া আল্লাহ, শুধু ঢাকা থেকে আগত। কোথায় থেকে আগত? ঢাকা থেকে আগত। ও যেরা মানা, ওগুরে সাজাইতা সুজাইতা, ওগুরে কিতা হয় না। শুধু ঢাকা থেকে আগত। ওরা তাহলে কিতা হয় দিবা, হাজাইয়া দিবা। এগুলো কিতা হয় বাংলা তুমি তো দিতে ভুলবে না। মাঝে মাঝে ভাব মতো একবার আসলে না। কিন্তু আনা পয়সা হাজাইয়া দিন না মামা লাগে। আরো জোরে করে কথা। ও যে পয়সা যেগুন খরচ করো, আমার ধনী বাপ অকলে, আমার ধনী ভাই অকলে, আমার বড় দুখ লাগে, ও দুঃখে মাতিয়ার, যদি আসি আসি মাতিয়ার, ফুর্তি করিয়া, আমার বড় দুখ লাগে, ও ইটার নাম অপচয়। মাতো না বাজান, ইটার নাম, ঠান্ডা মাথায় আপনারা দেখউক্কা, ইটার নাম অপচয়। হকল একমত নি? জি? আচ্ছা রে বাবা। একদিন হাজাইল নিয়া গায়ে হলুদর অনুষ্ঠান, আবার বিয়ার দিনও নিয়া হাজায়নি? ইদিন দেখা যায় গায়ে হলুদর অনুষ্ঠান থাকিয়া বিয়ার দিন আরো ভিআইপি করিয়া হাজায়। বিয়ার দিন করে হাজানিত পয়সা বেশ। মাতো না, কালা বেটিরে রাঙ্গা বানাইলায়। কারণ ই সুন্দর, সুন্দর বেটায় দেখতে। জিও। ও হুনাতে আমি কই আছে। আমার ভাই এবার আমার লগে আছে, হোক ইনশাআল্লাহ। ও বেটি! কেনে ঘুমাইতা কথা? উঠো। কিতা মাতি হুনো? আমার মাত আপনারা বুঝরা নি? আচ্ছা রে বাবু, হুনো চাই, আমি এখন হাদিস পড়ি নবীজি, বরকত অইব। নবীজি ফরমায়, النكاح من سنتي، فمن رغب عن سنتي فليس مني। মায়ার নবী ফরমায়, ও আমার সাহাবায়ে কেরাম, বিয়া শাদী আমি মুহাম্মদর সুন্নাত। বিয়া শাদী, কও নবীর, আরো জোরে, বিয়া শাদী নবীর। জোহরর নামাজ মনে হয় নফল। হ্যাঁ? জোহরর নামাজ? জোরে মাতো তে। আসরর নামাজ? মাগরিবর নামাজ? ও আমার মুরব্বি বাবারা, ও আমার আমেরিকানি, ফরান্সি, লন্ডনি, কুয়েতি, কাতারি, সৌদি আরবি সোনা, তুমার টেকার মসমসা নিয়া তুমার ফুড়িরে নিয়া যে পার্লারো হাজাইলায়, এত টেকা যে খরচ করিয়া হাজাইলায়, জোহরর নামাজ আইলে ম্যাডামে মনে হয় খুব ভালা করি নামাজ পড়িবা। কেনে বাজান? ও, নামাজ পড়তে গেলে উজু লাগে। কিতা লাগে? উজু লাগে। তাইলে উজু যদি বেটিয়ে পড়া যায়, তে 25-30 হাজার টেকার হাজাই ইতা পানির লগে ভাসিয়া অটো দিবগি, মাতো না? ও আমার বাজান, এত টেকার সাজের সৌন্দর্যতা যাইতো না। নমাজ গুল্লি মারা সৌন্দর্যতা থাকলেও মরইছে, মাতো না বাজান, ঠিক কি না? এখন বিয়া সুন্নত আদায় করতে করিয়া ফরজ ছাড়েননি? আমারে মাফ করইন জানি বাবা। আসরর নামাজ ছাড়েননি, মাগরিবর নামাজ ছাড়েননি। ইনো তারা যদি এখন মিলে কাম করি, পাউডার দিতে ওই যায়। ওই ভাই। ঘুমানি না। পাউডার দিতে এরকম করলে তো এরকম অইব নি। তো এরকম করতে নাকি দাদি মাটি দি, আর মাটি দিতে এরকম করলে। তানার লগে রইব না শেষ। আর পানি কান্দাত অইলে তৈয়ম্মুম করলে তৈয়ম্মুম অয়নি। আর তুই না, হাও বুঝলে হতে না। ম্যাডাম ওরা হয়ে না। এগুলা তো তাইন তৈয়ম্মুম করইন না, পাউডার দিয়া তৈয়ম্মুম নাই, তৈয়ম্মুম করলে তো অইতো নায়। বিদায় এমন হাজা তাইন হাজিলা, তান বিয়া সুন্নত ইখান আদায় অইতো করি, ফরজ নমাজ জোহরও নাই, আসরও নাই, মগরিবও নাই, এশাও নাই, কারণ সামনে খালবতে সহি আর রাইত। দুনিয়া দিকে আমরা। সামনে খালবতে সহি আর রাইত। কিন্তু এখন এরা বুঝতা না করে বসি, আমরা বুঝছি নি কিতা কইছি। আচ্ছা, বসে রে বাপ। আমি হুরু মানুষ, আমারে মাফ করইন জানি। ওউ যে বেটিয়ে যে নামাজ খান পড়িল না, জোহরও না, আসরও না, মগরিবও না, এশাও না। আগর আগর বেটাইন যারা বিয়া করতা, আমরা দেখছি, ওই রাতে আইলো, তারা ওটা হকলতা খুলি উলিয়া অজু উজু করতা। আর এগুলা পুরো ইয়াং জেনারেশন, কিছু যুব সমাজে না, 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 এটা কিছু, কিছু, হকল না, কিছু। ও বাবা, হকল না কিছু? আরো জোরে কও, হকল না কিছু? কিছু কিছু দেখা যায় এলা যুব সমাজে, তারাও গিয়া এলা পার্লারো হাজইন। বুঝলেন না আপনারা? বেটাইনও গিয়া পার্লারো হাজইন। তানও নমাজ নাই, হেনও নমাজ নাই। অর্থাৎ জামাই বউ দুইজনর নমাজ, আরো জোরে কও, নমাজ নাই। এবলা ই দিনকুনর দেখা সাক্ষাতে যদি লাইগা যায়, আপনারা বুঝছইন নি আমার কিতা কইছি? ইলা অয় না নি কুনু? ইলা অহরহ ঘটের। প্রথম দেখা সাক্ষাতে গর্ভ অইযায়। অয় নি না অয় না? এলা আপনারা বিয়ে করতেছে রে বাপ, একটা অক্ত নামাজ খাতাস নিয়ে পড়িল না। আর অগুর লগে দেখা সাক্ষাতর বাদে অউ দিনে যদি গর্ভ অইযায়, তে আপনারা কও, ইগু ভালা অইবো না ইগু বাদ অইবো? আপনারা কউক্কা, আপনারা কউক্কা। ঠান্ডা মাথায় আমার কথাখান বুঝো রে বাপ। আপনারা কউক্কা, ইগু ভালা অইবো না বাদ অইবো? আমরা সিলেটি ভাষায় আগে কইতা, বিসমিল্লাহ না বিসমিল্লাহ, মুই আর ভাঙ্গাইলাম না, অলাতা কউক। বুঝছইন নি কিতা কইছি? ও বাবা, অইছে নি কিতা কইছি, বুঝছইন নি? এলা ইগু বড় অওয়ার বাদে মায়ে দেখিতরা, বাপেও দেখিতরা, ইতা কি বয়ফ্রেন্ড না গার্লফ্রেন্ড, কিতা কয়? হ্যাঁ? ফুয়ার যেগুর লগে থাকে ছুটি, ইগুরে কিতা কয়? বয়ফ্রেন্ড না গার্লফ্রেন্ড? ফুয়া অইলে গার্লফ্রেন্ড, আর ফুড়ি অইলে বয়ফ্রেন্ড, বলা। মুই তো বুঝি না রে বাবা। যেতা অউক, এলা হি থুড়া অগরা বড় অওয়ার বাদে, অউ বিয়ার ফুয়া তো। এলা হি দেখা যায় বাপরেও পাত্তা দেয় না, মারেও পাত্তা দেয় না, হি তারও দেখা যায় মোর গার্লফ্রেন্ড আছে, না তে মোর বয়ফ্রেন্ড আছে। ফুড়ি অইলেও আছে, ফুয়া অইলেও আছে, হকলরউ দেখা যায় নাইক্কল জুড়া, নাইক্কলর জুড়া, হকল খালি সেট, সেট। আমার কথা বুঝছইন নি আপনারা? হকল কিতা নাইক্কলর জুড়া, হকল খালি সেট, সেট। খারাপ পাইও না। এরে, সিএনজিত একদিন দেখা দেখিলা। শুনইন যে আমার কথা ঠান্ডা মাথায়। নেশা পান আনা, আমার লগে বিড়ি আছে, খাসাবু আছে। আগে আপনারা নাই, আমি হুকনা, আমি না হুকনা খাই না। অনেক বাড়ি খাইছি বা, বড় ভিআইপি খানি, মাশাআল্লাহ। তারা খাসাবু দিছিল, এখন আইতে আনছি। ও না, আচ্ছা, তুমরা হুরু আছো, যাও কি? তুমরা দরকার না আমার। আমার এরার দরকার। জি, আচ্ছা। আমার কথা বুঝলেন নি আপনারা? হকলে ঠান্ডা মাথায় হুনো। সিএনজিত লেখা পাইলাম, গ্যাসেতে গাড়ি চলে পানিতে নয়, ভালোবাসা বাড়িতে গাড়িতে নয়। আমার ভাই সিএনজিত লেখা, কিতা লেখা? গ্যাসেতে গাড়ি চলে পানিতে নয়, ভালোবাসা বাড়িতে গাড়িতে নয়। আর এই যে দেখা যায়, এইভাবে যে বিয়া শাদী যে চলে, থুড়া বড় অওয়ার বাদে ফুয়া ফুড়ি কোনো বালিগ অইছইন না, দেখা যায় হকলগুলোর তো নাইক্কলর জুড়া আছে, এবলা দেখা যায় রে বাবা, থুড়া একটা জাগা অওয়ার বাদে ভালোবাসা বাড়িতে নায়, সারা ভালোবাসা আইছে মোটর সাইকেলর ফুটির ঘরে। হগুরে লইয়া পিকনিকো গিয়া ঘুরে। জাফলং গিয়া ঘুরে, রাতারগুল গিয়া ঘুরে, মুলাগুল গিয়া ঘুরে, লালাখাল গিয়া ঘুরে, গোলাপগঞ্জ গিয়া, সাদা পাথর গিয়া ঘুরে, জিয়া উদ্যান গিয়া ঘুরে, শিশু পার্ক গিয়া ঘুরে, কক্সবাজার গিয়া ঘুরে। আছে না নাই? হ্যাঁ? ইগু তার কাছে নাই। বাপর কাছে এটা একটা ফ্যাশন, মার কাছে এটা একটা ফ্যাশন। আছে নি মাতো না? তো সারা কিতা ইটা পিকনিকো যারা যাইন, ইতা কিতা সারা স্বামী স্ত্রী নি? মাতইন না? না রে ভাই, না, ইটা কত যত কারবারি। এর বাদে দেখা যায়, ও বাবা রে বাবা, marriage, marriage, court marriage, আল্লাহ তুল খালি বুঙ্গার কারবার চলে। ইউনা কিতা কয়? তুই জাগি দেও না, তুই ইতা হুনিস না। তুই ইতা বুঝতে নাই। আবার হুরু বিষয়। আমার বাড়ি যাওয়ার বুঝে। আচ্ছা, খবর চাই বাবা। কিতা কারবার মনে হয় বাংলাদেশ নাই রে। আছে নি? কউক্কা প্রতিদিন যাইও গিয়া দেখবা খালি আলি আলি, দর্জন দর্জন, খালি যাইতরা, কাবিন করিতরা আর আইতরা। হাছা কইলাম নি, মাতো না? আমারে মাফ করিও রে বাপ, না কইয়া পারিয়ার না। খারাপ পাইছো না আপনারা? অউ যে রে বাপ অকল, অউ যদি ই পার্লার হাজাই এই টেকাটা যদি খরচ করতো না, ই খরচটা না করিয়া যদি তাই যদি নমাজখান যদি পড়িতো, জোহরর নমাজখান যদি পড়িতো, আসরর নমাজখান যদি পড়িতো, মাগরিবর নমাজখান যদি পড়িতো, এশার নমাজ যদি আপনারা ময়-মুরব্বিয়ানে যেলা বিয়া শাদির সময় পড়িছইন, ও বাবারে বাবা, দুই তিন রাত থাকিয়া পুরা পাঁচ ওয়াক্তর মুসল্লি। আগর বিয়া কইনা, আগর বিয়া অইলে পাঁচ ওয়াক্তর মুসল্লি। কইনা বেটিও বাবারে বাবা, মানে বিয়া তো দিতা নমাজর আদি। ও বাবা, মনো আছে নি? কিতা আদি? আল্লাহ তা নমাজর আদি, নমাজর শাড়ি ইতা আছিল নি? কথা দিয়া দিতা বাবারে, কইনা বেটিও জামাইর বাড়ি গিয়া, ওয়াক্ত মতন বেটি দেও বেটি। আগে অজু করো, অজু করো, অজু করো, নমাজ পড়ো, নমাজ পড়ো, নমাজ পড়ো, নমাজ পড়ো, তুই যে। এসব নমাজ পড়ো, নমাজ পড়ো। ও বাবারে বাবা, হরিণও গরম, জ্বালানিও গরম, হকল কুটুম গরম, হকলে নমাজ পড়া লাগছে নি? এর বাদে যদি ফুগর করে দেই নু, তে আল্লাহ, আলহামদুলিল্লাহ, যদি ইলা কেউর গর্ব অয়, হুজুরটা যদি ইতা ভদ্র আছলা, ইতা সভ্য আছলা, ইতার আচরণ ভালা আছিল, ইতার আখলাক ভালা আছিল, ইতার চালচলন ভালা আছিল, মাতো না জুরে, ঠিক না? ইলাখান যারা বিয়া শাদী অইয়া, আমরা যারা, আপনারা যারা দুনিয়াত আছইন, আপনারা যত ভালা, আল্লায় যে ভালা করছইন, তা অউ মূলো গিয়া দেখো যাও। আপনারার মা চাচিন্তে বিয়া শাদীর বাদে নমাজ ছাড়ছইন না, নমাজ পড়িছইন, অউ কারণে আপনারার হাল ভালা। মাতো না জুরে, ঠিক না? ইটা কুনু ওয়াজে এবলা কাম আর না, কুনু জাত লাইভে কাম আর না, কুনু জাত ইউটিউবর বয়ানে কাম আর না, সরাসরি বয়ানে কাম আর না, কারণ হকলু এবলা পাক না। মাতো না জুরে, ঠিক না? আসল দিন আসল জমিন দি ফসল, বাপ দি বেটা, গাছ দি গুটা, গাইয়া ঘি মা দি ঝি। মাতো না জুরে, ঠিক না? আমি তুলা আউগাইতাম নি, আপনারার মত আছে নি? তে আপনারারে আমি অনেক একটা পয়েন্ট দেখাইলাম, বেজার অইন না জানি। যে অউ যে পার্লারো নিয়া যেগু হাজাইতরা, ই যে হাজানির যে খরচ যেটা যার, ইটার নাম অপচয়। অপচয়র ক্ষতি কিতা? একটা কই দিছি, এরা আল্লাহ পাকর খাঁটি বন্দা নায়, এরা আল্লাহ পাকর আসল বন্দা নায়, এরা অইলা নকল বন্দা। আরো কিছু ক্ষতি আছে, আমি কোরআনর আয়াত দিয়া দেখাই দিমু ইনশাআল্লাহ। তুরা একটু আউগাইতাম নি? এলা অত সময় গেছে বেটিন্তর, এলা কিছু ফুয়াইন্তর সুখ দেই। খালি বেটিন বেজার অইতা, মানে কিছু বেটাইন বেজার অউকা। আমার মা তো তারা হুনতরায় নি। আউগাইতে আউগাইতে আমরারে থইয়া যাইবা কে? না, আমি থইয়া যাইতাম না। আপনারা যদি ফজর পর্যন্ত বইন, মুইও আছি ফজর পর্যন্ত। চলবে, অত চলবে। নাই। তে গেট লোক এখন চলবে। ডাইরেক্ট। আমার মা তো আমরা হুনতে আনি। আরে বাবা, বাবা। ও বাবা, বাবা, বাপ ডাকিয়া কইয়ার, সোনা ভাই ডাকিয়া কইয়ার, হুনো। এবলা কুনু ইয়ং জেনারেশন যে সময় বিয়া শাদী করে, ইয়া আল্লাহ, কে কতটা নোয়া দি বিয়া করতে পারে, প্রতিযোগিতা চলের নি? অমুকর ফুয়ায় 10টা নোয়া দি বিয়া করলো, আমি কেনে 10টা, আমার হবে 15টা। অমুকর ফুয়ায় 15টা দি করছে সৌদি আরবে গিয়া, আর আমি আমেরিকানে 15টা দি কেনে, আমার হয়তো 25টা। মাতইন না? ইলাখান অত গাড়ি দি বিয়া কররা নি? হ্যাঁ? গাড়ির প্রতিযোগিতা চলের নি বাজান? ও ভাই, চলের নি? ই গাড়িগুন মনে হয় মাগনা যায়। গাড়ির ভিতরে বরযাত্রী মাত্র দুইজন। খাতিরর জাগাত খাতির, খাতিরর সন তিন গল্লা হম মামা না অইলে উপায় নাই। এরকম আমি কি করে দিতাম নি? খাতির তো আছে রে আল্লাহ, কিন্তু মামা লাগে পুলিশ। খাতির ওই হয়। তো এইগুন গাড়ি যে যায়, ইটা পয়সা দি যায় না, না পয়সা দি যায়? আরো জোরে কর কথা। ও যে খরচ যেটা কররা রে ভাই, এটার নাম অপচয়। জোরে কর, এটার নাম। আরো মজার একটা বিষয় রে বাপ, হুনো। কইতাম নি? আমরা বাজারো দিছি নি গরু উঠে যেলা দামাদামি করইন, ছাগলরে যেলা দামাদামি করইন, এবলা করে বিয়া শাদী অইলে বুঝছো নি? ফুয়ার বাপেও দেখা যায় গুতা কাছি লইয়া বই থাকে, ফুড়ির বাপেও দেখা যায় গুতা কাছি লইয়া বই থাকে। বাজারো যেলা গরু যেলা দামাদামি অয়, দুইও বেয়াই একখান অইয়া বাজার মানু লইয়া অলা দেখা যায় দরদাম অয়। ঘুমন নি আপনারা? কিওর দরদাম জানইন নি? ফুড়ির বাপে উঠে 150 জন লইয়া আইও। কতজন? আর ফুয়ার বাপে উঠে কইন, আমার আত্মীয় স্বজন বেশ, 150 জন অইতে আমি 250 লইয়া যাইতাম। ঘুমন নি আপনারা? ইলা দামাদামি চলে নি? তে এক ময় মুরব্বি যারা এরা কইলা, হুনো, ফুড়ির বাপেও 150 ছাড়ো, ফুয়ার বাপেও 250 ছাড়ো। আমরা তে এক মুরব্বি অকলে কইয়ার, 150-রও কাম নাই, 250-রও কাম নাই, মাঝে দি মারো 200, মিয়া মিয়া। আও ভাই, নিয়া ভাইয়া, কুনু বাধা নাই। আও, আছে, আছে, মাশাআল্লাহ আছে, বিশ্বাস। নিকোয়াই না। ওই তো কাঁচা গো, আও, আও, আও। না, আইন না, অসুবিধা নাই। এরে, ইটা মোবাইলো তুলিও না, আমার ইটা গো, বছরের পেটে অনো ওয়াজ জানে নি, হোশ হইবা। আমার মা তো তারা হুনতে রানি। ইলা দামাদামি চলে নি, কও চাই? ও মুরব্বি অকল, আমরা ইটা তো এবলা জানি, এবলা আমিও বাক্কা যাই বিচারো। এবলা আমার বড় আব্বা মরি গেছইন, এর বাদর জন মরি গেছইন, আমার বাজি হঠাৎ করি মরি গেছইন, বড় মেসাব আছলা। এবলা গিয়া গিয়া লাইলা মুরব্বি না বাক্কা আমার, তো যেছা যেছা তা করুক, কইলে অন্য একবার আইয়া, আইজি সকালে ফজর আগে উঠি দিছি, মাদ্রাসাত আইতাম, হুজুর তার মায় কয়, "তোর ইচ্ছা যারা অমুক দেখা যায় আইলা, আইয়া কাইলও খুঁজেছেন, আইজও খুঁজেছেন।" বলে, "তে তুমরা কিতা কইছো?" বলে, "তাইন ফজর তো আইয়া আজিছেন, আর নমাজ পড়িও হুতিছেন, ও বাদে তারা গেছেন গি।" বলে, "লাই লাই মুরব্বি না, ইচ্ছে নি, নাই কোনো হিয়াল রাজা, ঘুমো নি আমরা।" বলে, "তুরা তুরা মুরব্বি না, যদিও যাই না, অত মাঝে মাঝে যাই, বড় কিন্তু অইলে, কিন্তু বাড়িত বইয়া বইয়া ওটা কিছু দয় দরবার আয়, তাইলে বুঝি আওতা তো দামাদামি।" ও আমার যুবক ভাইয়েরা, বিয়া শাদী করতে সময় তুমরার মা অকল ধরিয়া কয়, আমরার জাতে খাইলো না নি, আমরার বংশে খাইলো না নি, অত খান্দালামি কেনে করতায়? ফুড়ির বাপর উপরে দামাদামি করিয়া কেনে গিয়া খাইতায়? মাতামাতি ঠিক কি না? এর বাদে ফুড়াইয়া দিলা 200 জন, গেছইন 225 জন। কতজন গেছইন? ইটা যে সময় করলা ওগুন গনিয়া, গনিয়া যে সময় দেখলা বলে 25 অতিরিক্ত অই গেছে, ওই সময় মানে এই ডিম ওগুন ভালো। বলে আমরা বাবুর্চিরে বলে, "এই রোস্ট ওগুন কাট।" এলা ই করবো না, দা দিয়া, রোস্ট ওগুন আল্লাহ, আল্লাহ করছে না। তুমরা যদি দেশ আইসে, আস্তা ডিম তুমরার কপালো নাই রে, আর খালি ডিম খাও। আস্তা রোস্ট তুমরার কপালো নাই রে, আর খালি রোস্ট খাও। আগে বলে, "ইলা 200 জন গেছইন, 225 জন, বেটা বেমার দিছে নি?" পাতন না নি কেন? গেছলাম, তোমরা ওরা খাইতে, ও বেটা খাওয়াই দিছে, আসুন তো করে যাও, খাই। হ্যাঁ? আচ্ছা ভাই, মু সামনে দিয়ে আগে আসেন নি আমার লগে। তুলা মারতাম নি অনো। এক হাদিস কই, হুনো। ও বেটি, এ ঘুমাইও না, হুনো। ইতা, ইতা, এবার তো অপেক্ষা পুরা লইছি না। আর দিলে বললে আর মাঠে টমটমাই খাবিব ইনশাআল্লাহ। রুইতাম পারি, কিন্তু আওয়াজ আল্লাহ দিছেন, কইছি না, বলে, "দুইটা এখানে আইয়া অনেক হয়, খালি হুজুর হলো মরা মরা খালি ঠান্ডা ঠান্ডা মাত।" আপনি আইতে আর আপনার লগে হইতো না। আমার মাত আপনারা হুনতরা নি। আমার মাত যদি বেলাইনে যায়, আমি আগে কইছি আপনারা আমার ক্ষমা সুন্দর দৃষ্টিতে দেখইন জানি, হুনো। জি না, জি না। হাদিস আইছে, নবীজি ফরমাইন, হাদিস কইয়ার, কিতা কইয়ার? হাদিস, নবীজি ফরমাইন, আউলিম ওয়ালাউ বিশাতিন। মায়ার নবী ফরমাইন, ও আমার সাহাবায়ে কেরাম, ও আমার আনেওয়ালা উম্মত, তুমি ওলিমা করো, আর যদি কুন্তা দি পারো না, অন্তত একটা ছাগল দি অইলেও ছাগল জবো করো, আর ওলিমা করো। সুবহানাল্লাহ, কও একবার। ও বাজান, জুরে কও, ওলিমা করা সুন্নাত, জুরে কও, ওলিমা করা। আরো জুরে, জুরসে বলি, ওলিমা করা। ওলিমা কার নাম? তুলা কই। ওলিমা অইলো, স্বামী স্ত্রীর প্রথম দেখা সাক্ষাতর রাইত অতিক্রম হওয়ার পরর দিন খুশি মানাইতে গিয়া দামদর বাড়ি যে খানির আয়োজন অয়, অউ খানির নাম অলিমার খানি। ও বাজান, অউ খানির নাম? আরো জোরে কও, অউ খানির নাম অলিমার খানি। ও আমার বাজান, নবীর সুন্নতর খানি অইতো দামদর বাড়ি। কিন্তু আমরার বাড়ি দেখা যায় যে আমরার সমাজর দামদর বাড়ি দেখা যায় চুলাত আগুন জ্বলে না। 10টা, 9:30টা থাকি খালি মুসুর ডাইল, নোহা রেডি, অজু করিয়া দেখা যায় ফুড়ির বাপর কান্দো উঠি নাচর। মাতইন না দেখি আপনারা। কার কান্দো নাচা? ফুড়ির বাপর কান্দো। ফুড়ি একটা, আমি যে ফুড়ি বেশি কিনি, আমার জুড়িবে না। ফুড়ি গাড়িতে খাওয়াইতাম। বেজার অইছইন আমার মাতে? হ্যাঁ? হুনো রে বাবা। আচ্ছা, মোরে মাফ করুন জানি, মুই মাতিলে দুঃখিতা। কই তুমি তুলা? হদিসে কই? হদিস কইলে বরকত অইবো, আপনারা বুঝবা বুলে না। বেটায় যদিও ফুর্তি করি মাতিতরা, কিন্তু ইতা বকল মাথা কি মাতের না, ইতা কোরআন হদিসো ভরা। আওয়াজ দিতে রাখো, ঠিক কিনা? নবীজি ফরমাইন। وعن أبي أمامة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: لا تصاحب إلا مؤمنا، ولا يأكل طعامك إلا تقي। মায়ার নবী ফরমাইন, ভালা মানষর লগে কুটুমালা করো। কার লগে? আরো জোরে কও কথা। আরো জোরে কও কথা। ও যুবক অকল, মুরব্বি অকলরে মাতাইবার কাম নাই। যুবক অকলে মাতো, কুটুমালা অইতো কার লগে? আমরা সিলেটি ভাষা কইন ভালা মানষর লগে। কার লগে অইতো? না, ইমু থাকিয়া, মেসেঞ্জার থাকিয়া, ইউটিউব থাকিয়া, হোয়াটসঅ্যাপ থাকিয়া, ফেসবুক থাকিয়া, অন থাকি বাইপাসে কইনা লামাইও। বুঝছইন না মনে হয় আমার কথা? বর্তমান যুগর বেশিরভাগ যুব সমাজে তার স্ত্রী নির্ধারণ করে। আগে যে আমরা মা বাপে যে কইনা চাইতা, এগুলা আপনারা পেনশন পাই গেছইন। কি থাকিয়া, ফেসবুক থাকিয়া, ইমু থাকিয়া, মেসেঞ্জার থাকিয়া, হোয়াটসঅ্যাপ থাকিয়া, তার ফ্রেন্ড লিস্ট থাকিয়া কইনা লামায়, ঠিক আছে? কথা হাছা কইলাম না? এলা মন্দির দিয়ে আমার মেশা বার কইও না, তার কি আনো বিলে গুচ্ছ করি, তো এগুলো না আনলে বিলে উপায়। এগুলো যদি আনিয়া যদি দেই না, তে হি তার তার হো, তার বুঙ্গার কারবার করি দিব, যত জলদি করতে, আর বাবা যাও, ওগুলো আনিতে হবে তো সমাধি নেই। ও তাই হোয়াটসঅ্যাপ থাকিয়া, ইমো থাকিয়া, পেরেডি বাগানা বড়াই আমার, কেরেডি আমার লামাই, মার্কেটি আমার লাগাই, বেরেডি বাগানা আমার লামাই, মোটরসাইকেল বনে আমার প্রশিক্ষণ প্রাপ্ত ম্যাডাম লামাই, মার্কেটি আমার লামাই, ঘুমনি আমার। বিয়ার বাদর দিনে দেখা যায়, বুড়বা বুড়বা কুন্তা নাই, বিয়ার হাড়ি ইন্ডিয়া দুইজন লাই লাই মার্কেটে রওয়ানা। আর কত মানে ফিরি দেখি যা, কুনু জাত পয়সা লাগে না, তাইন তো তোরা কত টাকা মোর দিয়া আইছে। এলা কত মানে দেখি যা, মোটরসাইকেল ওপরে কুনু পয়সা নাই, আনা পয়সা মাগনা। ঘুমনি করা। বেজার অইছে না আমার মাঝে? কুটুমালা অইতো কার লগে? আমার যুবক, খবরদার, মেসেঞ্জার থাকিয়া, ইমো থাকিয়া, ফেসবুক থাকিয়া, ফ্রেন্ড লিস্ট থাকিয়া, বাইপাসে কইনা লামাইও না। তোমরা ভাও কানো করিয়া কইলাম, রাজি আছো নি? হ্যাঁ? ইটা যদি আনো, তে 2 দিন বিয়ার 2 দিন বাদে না খালি আটিবায়, খালি টেকল খাইবায়, টেকল খাইবায়, টেকল খাইবায়। উল্টা সিধা যদি করো, তে মামলা খাইবায়। আর কৌড খালি দুতলা, তিনতলা খালি লেফট রাইট মারিবায়। আর তাই দেখা দিব, তুমারে কলে কলে ছাড়িয়া, তাই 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 জাগা মতন আরোগুর লগে। কারণ তাই তার ফ্রেন্ডর কুনু অভাব। ওরে বাবা, আর ডর করার মতোই যে বাড়িস না। হুজুর, আপনে বেজান নি হুজুর? মুই আপনারে ডরাম হুজুর, মুই তুরা বর্তমান প্রচলিত কিছু ভুল মাতির, মোর যদি ভুল অয়, তে আপনে মোর মুরব্বি, কইন জানি। কইতাম নি সাব অখন? ইখান তো অলে আমল করমু নি, কউক্কা ইনশাআল্লাহ, কউক্কা ইনশাআল্লাহ। এলা হুনো রে বাবা, ও তো মোবাইলো উঠি যার, কিতা কইতা কও। এবলা করে রেখে ফুয়াইন্তে বিয়া শাদি করতা করি, বউত বছর আগ থাকি রুজি রোজগার করিয়া ব্যাংক ব্যালেন্স জমা করো, ই বিয়া করতো। ই কিতা করতো? মাতইন না দেখি আপনারা। অথচ, অথচ, অথচ নবী করিম, হো, সাল্লাল্লাহু আলাইহি, নবীজি ফরমাইন, হুনো। إن أعظم النكاح بركة أيسره مؤونة। মায়ার নবী ফরমাইন, সবচাইতে বিয়া বরকতি বিয়া অউ বিয়া, যে বিয়াত খরচ কম। আসমানে জমিনে চিৎকার দেও, সুবহানাল্লাহ। যে বিয়াত খরচ বেশ, অউ বিয়াত বরকত বেশ, না যে বিয়াত খরচ কম, অউ বিয়াত বরকত বেশ? যে বিয়াত খরচ কম, অউ বিয়াত বরকত বেশ। আমি মৌলভী যে মাতি আর আমার কোমর কাঁচা নায় রে ভাই, কোমর পাক্কা। হুনো, তা মোবাইলো উঠাইও না রে বা, আমি কইলাম আমার ইটা গো, বাদে মানে আলিয়া তুমি হুজাইলা কাম বাদে এইগো বানাই দিবা। আমার কথা হুনতরা নি? আমি 2014 শাদি করছি। কত? তা হঠাৎ কিছু সময় গেছে গিয়া। ওই জায়গায় একটু বিলম্ব হইছে। 2014। তো 2014 ফেব্রুয়ারি করছি। তো 14 আর ইবার 24 শেষ হইল 10 বছর, আর ইবার 25 শেষ হল। তে কত হইল? ও 11। ধরল 11 বছর। তে তো বেশ দিন আগে নায়, খাই কুলোর ফুয়া যদি আমি বিয়া করার মাত্র কয় বছর হইছে? 11 বছর। আল্লাহ নিয়ামত করলো, নবীজির হাদিসের আমল করছি। আমার বিয়ার দিন আমার ভাই ন, বাকি চাইরজন মেয়াসাব, পাঁচ ভাই, আমরা পাঁচও ভাই মেয়াসাব, আমরার বাও মেয়াসাব, আমরার মামাও মেয়াসাব, আমরার বনি জামাইও মেয়াসাব। মাশাআল্লাহ, ইটা আল্লাহর নিয়ামত। তো তারা তারা গাড়ি করে যা বলিয়া আমার বিয়ার দিন তারা গেছইন। এলা আমি আমার ওটা আব্বায় আগর দিন লুঙ্গি এগু আনিলা কিনিয়া, ও লুঙ্গি ওখান খালি পিন্দিছি। গঞ্জিও আছিল ফাড়া, টুপির মাঝখানো আছিল ফাড়া, পাঞ্জাবির ওখানো আছিল ফাড়া, পঞ্চে জুড়া আছিল, ইজিরা আছিল, তার দি সিলাই করা। ওটা পিন্দিয়া মাইয়ে এলা আগস্ট কিন্তু। ডিম এটা ইটা না মাইলা, দুধ এটা না খাইলে মানইন না। লাগুড়া ভাই, ওই লুঙ্গিটা আগস্ট কিন্তু। ওই ডিম ওকে ইটা মারি ভালো লাগিয়া, দুধ খেলা করো, আমার গুয়া দখল কি করে দিছে, না, আগে দিছাও। করে দিছে, না। বলে, শরীর হইতেছে না, খালি গুয়া দাও। আমি একটু গুয়া খাইতাম। তো গুয়া আমরা দিছেন খাইয়া, মনে করলাম মসজিদের ইমাম সাহেবের লগে নবী বলে, "মসজিদের ইমাম সাহেব লাগতো না, আমি আমার চিনি।" ও তো আমি বিয়া করা যে লানির গাড়ি গেছি, লেদু নাই, একলা সাবুর, মসজিদের ইমাম সাহেবের লগে নাই। মোর বাড়ি গোয়াইনঘাট, এর বাদে জিন্তাপুর, এর বাদে কানাইঘাট। ও আল্লাহ, মোর বাড়ি থাকি আবার কানাইঘাট পর্যন্ত গেছি, ও কত মানে ভাড়া চলে গেছে। বিয়া করি আইতে সময় আমরা কইলে, "আমরা গাড়ি সিট একটা আছে, আমরা লগে যাই ভাই।" বলে, "জি না, আপনারা যেলা আইছেন, ওলা যাই, আর আমি যেলা আইছি, ওলা যাই।" ও বাদে আমি আবার লানি গাড়ি ছুটিছি। ও আইতে সময় সারিঘাট পর্যন্ত মানে ভাড়া দিলে না, সারিঘাট থাকি মোর বাড়ি যেতে ভাড়া লাগছে মাত্র 35 টাকা। কত টাকা? ও আল্লাহ, 35 টাকা দি বিয়া করলে আমার বাজিয়ে লুঙ্গি এগু আনিছিলা। আর হুরুতার মারে মোহরানা বাবদ 12,000 টাকা সোনা উচল দিছিলাম। এগুলো অবশ্য এটা বিল বাকি রইছে না কাবিনো। এলা মানে যে কাবিনো অপরাধরে বাকি বেলাই দিলেন। আমরা ইয়াত মৌলবী না, বহুত আগে বিল পেইড। ঘুমনি আপনারা। মরে মাতিনি বহুত আগে বিল পেইড, এটা দিলাইছি। তোমার টাকা তোমার লইয়া যাও, আমি মাগনাত নাই। তোমার এখানে ভাই চাই। আমি কই আর পয়েন্ট তুলা। ও আল্লাহ, 35 টাকা দি বিয়া করে দিতে পারবো, আল্লাহ 5,000 টাকা দিয়েছেন, 5 7 35। কত টাকা খরচ? আরো দুটা খরচ মারতাম। বাজিয়ে যদি ও লুঙ্গি বানাই তারা তো ওখানে হিন্দিলাম না আমি। আইনি সিন বাম্মা করে গুলা মনে করো তার হিন্দি যাই। إن أعظم النكاح بركة أيسره مؤونة। ইটা মাগনা মাতিয়ার না রে বাবা, এখন ঠিক করিয়া মাতিয়ার। যেলা কোরআন হাদিসো পাইছি, ওলা আমল করিয়া মাতিয়ার। আমার নবী ফরমান, সবচাইতে বরকতি বিয়া ওই বিয়া, যে বিয়া খরচ কম। আপনারা হকলর দাওয়াত, গাড়ি রিজার্ভ করি দিলে আমার বাড়িত যাইন, গাড়ির ভাড়া ফ্রি। আমার বাড়ি গিয়া দেখইন যে কম খরচে বিয়া করা, বরকতে কিলা লড়াচড়া করে, দেখার আহ্বান রইল, আসেন গোয়াইনঘাট। বুঝছেন না মনে হয় আমার কথা? নবীজি কইলা, কম বিয়ার খরচ, ও বিয়ার বরকত বেশ, বরকতে কিলা লড়াচড়া করে। আমার বাড়িত আইন জানি, দেখবা গেলে। বলে, "বেটা, 35 টাকা দিতে বিয়া যে করছি, কিলা বরকত তোমার এলা বেটায়।" দিছইন কে বরকত? কেনে? নবীর সুন্নতর উপরে আমল করার কারণে। হায় হায় রে। এগুলা তো আমার নিজস্ব দাড়ি। পল্লা পইলা বিয়া করার বাদে ওটা যেটা সব টুনটুন আছিল, আম্মা মুখে কচুয়া। কথা দিয়া হুরুতার মা, এবলা তো হুরুতার মা কইয়া, ম্যাডামরে কইছি, "তুমি ঘরো বও।" আর আমি আগে মনে লইয়া গেছি, লালির গাড়ি গিয়ে। আর এবলা কইলাম, হায় হায়, নিজস্ব গাড়ি, এর বাদে হুরুতার মারে ভাই আমার নাকে, একদিন যাই হুরু বাড়ি, পৃথিবীতে যায় না, বড় কষ্ট লাগে। এত পরিবর্তন দিলাম আমি আদমরে কে? মাতো, মাতো, কথা কে দিলা? মোরও দিলাইছি বেটি, আল্লায় তান ঘরও দেখাই দিছইন। অউ অল্প দিনর ভিতরে, অথচ যে ও আন্দাজা, ইচ্ছে নি, ও বুঝেন না, 12,000 টেকা সোনা, আরে ওগুন আব্বায় জমিন বেশি উমরাত গেলা, আইতে সময় সোনা ওদের আনিছিলা, বলে, "মেসাব বুয়ারে দিয়া দিতাম", ও আমরা উসল দিছি। তো কত বেটাইন্তে, যে সময় দিছে বলে মাল নাই, তো কত বেটাইন্তে আমি গরিবরে কইনা দিছি না, ইটা আমরা চিনি। ই আর মজুরে বাবা বলে, কিন্তু আর বয়ান করি আমি। এলা যে হুডিন বাতি বিয়া দিতেছে না, খালি লাল টুকাই, লাল, লাল বুঝছেন নি? মাল, মাল, মাল। কিতা? মাল। তাদের মাল আছে নি, চাকরি আছে নি? ইটা আরো দিন কই, মাই দিবা যাই আর না। আর কইতাম নি তুই। আচ্ছা রে বাবা, অকল হুনো, বাদর টুকরা নবীজিয়ে ফরমাইন। 1 নম্বর কইছি, কুটুমালা অইতো বালা মানর লগে। মনো আছে নি আপনারার? হোয়াটসঅ্যাপ থাকি, মেসেঞ্জার থাকি, ফেসবুক থাকি, ফ্রেন্ড লিস্ট থাকি, কউক্কা জি না। আরো জোরে কউক্কা জি না। নবীজিয়ে ফরমাইছইন, তুনকাহুল মারআতু লিআরবাইন। লিমালিহা ওয়া লিহাসাবিহা ওয়া লিজামালিহা ওয়া লিদিনিহা, ফাজফার বিজাতিদ দিনি তারিবাত ইয়াদাক। রং দি মানে পানি খাইন না রে বাবাই, মানুষ যদি হয়, বড় সুন্দর হয়, মাথা নদীর ঠিক কি না? খালি রং যদি হয়, মানুষ যদি না হয়, অশান্তির আগুন দাউ দাউ করিয়া জ্বলে, মাথা নদীর ঠিক কি না? ইলা বহুত ফ্যামিলিত অশান্তির আগুন জ্বলে নি? হ্যাঁ? ইটা তালিকা মুই যদি দেওয়া যায়, মোর প্রতিদিন একটা রোজনামচা আছে, মুই যেন যাম, অন্য গেলে কোনো আনকা খবর পাইলে ওখান গিয়া মোর রোজনামচা হিসাবে গিয়া ডায়েরিত লেখিয়া তো। মোর ইখান আইজ খেয়াল অইছে না, বলে আইজ অউ মজুত মাতি, আইজ মাত আছিল অন্য মজুত মাতিতাম। আইজ এখন দেখলাম মানুষ নাই, কইলাম বলে, "তো অইছে না, কিছু ঘুরতে করিলে তো মানুষ কিছু লইব।" আর এরা রইবা না, এরা লাগিও না। আমার মাথা ব্যথা শুনতে রাখি। এখন নাও, বাদর টুকরাত নবীজিয়ে কইন, আমি কইয়ার না রে বাবা, আমারে বেয়াদবি অইলে মাফ করি, আমি আগে কইছি। নবীজিয়ে ফরমাইন, ওয়ালা ইয়াকুল তাআমাকা ইল্লা তাকিয়্যুন। আমার নবীয়ে ফরমাইন, মাথার ঘাম পাও ফালাইয়া রুজি রোজগার করিয়া, বিদেশ বাড়ি গিয়া, প্রবাসো গিয়া যদি রুজি রোজগার করিয়া যদি ব্যাংক ব্যালেন্স হয়, টেকা পয়সা যদি হয়, ওই টেকা দিয়া যদি কেউরে খাওয়াইতে চাও, আমার নবীয়ে ফরমাইন, বালা মানষরে খাবার খাওয়াও। সুবহানাল্লাহ খান আস্তে কও। কররের আগামী কাইল কইবা তারিখ করছো না কিতা? জোরে কও সুবহানাল্লাহ। খানি খাওয়াইতাম কারে? আরো জোরে কও রে বাবা। আল্লাহ, আমার ঠান্ডা মাথা মাথা নেই। আমি মাঝে মাঝে আল্লাহ হাদিস করি না। আল্লাহ আমার কওয়ার তৌফিক দিতা। আমিন কও রে বাবা। মনে বেন লাগে না। আগে আমরা দাদাজিরে দেখছি, বাদশা সাহেবরে দেখছি, তারার বইন বা ভাতিজিরে বিয়া শাদি লাগিলে, মেসাবরে গিয়া দাওয়াত দিতে, "মেসাব, আমরা হুড়িও গুলা আইজ পার করি দিতাম, 1 তারিখে করছি।" তো ওই উপলক্ষে আমরা সিন্নি এখান করিতাম, নিয়ত করি, সকল ভাইয়ে মিলিয়া। আপনারা হকলর দাওয়াত, গাঁওর যত বুড়া বুড়া ময় মুরব্বি আছলা, হকলর দাওয়াত। জিয়রর নামাজ পড়িয়া দেখো, গাঁওর ইমাম সাব, মুয়াজ্জিন সাব, মাদ্রাসার মেসাব অকল, দাড়িপানা মুরব্বি অকল, এরা হকল আইলা, আর আইয়া ডাম বিছাইলা, আর মাটি হাঙ্কি, মাটি হাঙ্কি, খাইছইন নি মাটি হাঙ্কি? আমি মৌলভী খানেওয়ালা, আমি মাটি হাঙ্কি খানেওয়ালা, কি দিয়া? ও আল্লাহ, হকল আইলা, পড়াশোনা করিয়া, মুর্দেগানরে দোয়া দরুদ করিয়া, কান্দি উন্দিয়া, বাপ নাই, কে কান্দের, মা নাই, ইতে কান্দের। ও বাবা রে বাবা, কুনু সময় বিয়া করনেওয়ালার বাড়িত অইলা শিন্নির আয়োজন, জোহরর নামাজ পড়িয়া, ও অনো এক দোয়া-দুরুদ করি আবার কইলা, "তে মেসাব, ও বেটারে তার মাথাখানো টুপিটা ফিন্দাইয়া দিলাও, ও তার মাথাত খাট এখান বইয়া টুপি ফিন্দাইয়া দিলাও, যা, ঘরো গিয়া কাপড়-চোপড় ফিন্দি লাগি যা।" ইলা করছে নি বিয়া? মাতইন না কিতা? হ্যাঁ? বৈরাতি যেরা যাইতা, বেটাইন যাইতা, বেটিন যাইতা না, হাছা কইলাম নি? ও মুরব্বি অকল, মাতইন না আপনারা? ফুড়িন যদি যাইতা, ওদের কুটি কুটি বাগনি বা বাতিজি হুরু হুরু যদি যাইতা, থাকতা, তো এরা বৈরাতি যাইতা, বড় বেটিন যাইতা না। এবলা কুরুর বিয়া গেছে সেন্টারো, যুবকে মুহাররম করিয়া সেন্টারো বিয়া করা যায়। যাইতে সময়কার মুরব্বি অকলে কয় না, এরারে যদি খায়, তাইলে আমার লাখান লুঙ্গি ফিন্দি যাইবাগি। ঘুমো নি আপনারা? কি জানো বন্দ থাকি, খেতো থাকি উঠিয়া রওয়ানা দিলাইন। কানোর চিবাত কি জানো বেগ থাকে, তাইলে লন্ডনি ফুয়ায় বিয়া করে সেন্টারো, চাইনিজ সেন্টারো বিয়া। ইটা মুরব্বি অকলে বৈরাতি লইয়া গেলে তার প্র্যাকটিসর লস অইবো বুলে। মাতো না? I am sorry, আমারে মাফ করইন, জানি না কইয়া পারি আর না। লইয়া যায় যুবক ফুয়াইন্তরে, যেটা জিন্সর প্যান্ট লাগাইন, বইয়া মুতিতা পারইন না, চেন খুলিয়া যেগুনতে বাইপাসে মুতে, অগুন্তরে লইয়া বৈরাতি বিয়া খাওয়া যায়। মাতো না দেখি আপনারা। আর যারা যেগুন দেখি আছে, আর বিয়া দিলে ওদের মতন আল্লাহ হুকুম দিতে ও হকলগুলির লগে। মাতইন না, মাতইন না। জুয়ান ফুয়াইন আর জুয়ান ফুড়িন হকলগুলির সেন্টারো। ইনো গিয়া কিওর ইটা বিয়া দেতা, খালি বাউ মিষ্টি খালি ইটা ইটা করি দিলা। আর বিকাশ নম্বর, ইমো নম্বর, হোয়াটসঅ্যাপ নম্বর, খালি আপ ডাউন চলে। আর কতদিন বাদে দেখা যায় বদনাম দিয়া আপা নাই, marriage, marriage, court marriage, আল্লাহ তোর বুঙ্গার কারবার চলে। আমার কথা বেজারি দাম না, আমি আগে হইতে আমার মাফ করে দেন। ইটা হলো আমরা বাংলাদেশে মনে হয় নাই, সিলেট মনে হয় নাই, মৌলভীবাজার মনে হয় নাই। এবলা যদি আমার ফুড়ি, জুয়ান ফুড়ি যদি আমার ভাইয়ে যদি যাইতে, তার বিয়া করা যেতে সময় বৈরাতি যেতে যদি নেয় না, ও বাবা রে বাবা, বইন যাইবো কি ভালো, এটা জামাইর বাড়ি, বলবো, "মোর ফুড়ি নিষেধ, আমি যাবে কি?" হাসানি মাতো না। কিন্তু তোমার কাণ্ড জ্ঞান নাই গো মা। তুমি বুড়া বেটি রইলা বাড়ি, জুয়ান ফুড়ি দিলায় সেন্টারো, হিনো গিয়া কার লগে কিল্লা মারে, ইখান তো দেখো না। ইয়াদ রাখিও, আলা কুল্লুকুম রাইন ওয়া কুল্লুকুম মাসউলুন আন রাইয়াতিহি। কিয়ামতর দিন যে সময় সূত্রা দিয়া বান্দা দিবা, ওই সময় খবর অইবো, আল্লাহ যে হুজুর ঠিক না। আল্লাহ, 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 আমার দায়ুস। আল্লাহ অভিভাবকরে জিগাইবা, অধীনস্থদের ব্যাপারে, তোমার জুয়ান ফুড়ি দিলায় না সেন্টারো। ভাত খাইছে না কোনোদিন? আর ওই যে বিয়া বাড়ির খানি যে আয়োজন হয় রে বাবা, বাবা, ইনোর কথা আর কইও না, ও খানি তো অপচয় হয়। মাতো, মাতো, এক মাথা ঠিক না। আমি কই, হুনো, কুনবা যে কুনবা যার না, তারা হয়তো আমার ঠিক না। হকলর মত আছে নি? চিনি খাইলি কেন না, তুরা মাইতো মানে। কার কার মত আছে, আতখান তুলবা চাই। একটা তকবির বড় করি দে, বাড়ির তোর ঘুম ইন্দে না লাগে লইতো না। পারবেন ইনশাআল্লাহ? আতখান তুলবা চাই। ওলা মুইখান করো রে বা। তুরা বাতাস লো চাই। তুরা বাতাস লো। ওলা যারা দে বাতাস। আসছে না দিলে? তুলো, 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 তুলো। নারায়ে তাকবীর! ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। ইটা কিতা না? ও বাবা, আসুন। ইটা আমার হাত ভিতরে আছে। ইটা কাটিতে নাই রে বাবা। তকবীর অইতো নি? জোরে লাগাও। নারায়ে তাকবীর! বীর ইসলাম! নারায়ে তাকবীর! আমি খালি আইজ 7টা থাকিয়া, তাছাড়া মাতার সময় নাই। ইটা হজরত কইলে ইটা কুলাই দিত না, ইটা অত লম্বা মাত ইনো। আচ্ছা, হুনো রে বাবা, ও, শেষ করিলাই, খান হাছা। বুড়ার কথা বিয়ানে লাগে না বিয়ালে লাগে? হাছা নায়, যে বাবা, শেষ করে দিছি, ঘুমা। আচ্ছা, আমরার এলাকাত নাইয়েরি দেওয়া আছে নি? আমার এলাকাত মনে হয় নাই। আছে। নাইয়েরি দেওয়া শরীয়তে আছে নি? নাই। হো, নাইয়েরি শরীয়তো? কিন্তু আমরার এলাকাত নাইয়েরি না দিলে উপায়? ওই যে নাইয়েরি যেগু দেইন, ইগুর নাম অপচয়। ও বাজান, ইগুর নাম? ও আর হাজরি মনে হয় আমরার এলাকাত নাই, নাইয়েরি আছে। আছে। ইফতারি লাগে নি? হ্যাঁ? সিরা নাইকল দেওয়া লাগে নি? ও, তুলা লাভ বলি গেলে হাজালিয়া যাওয়া লাগে নি? ও, তারা হাজালিয়া যাইন, বাধা বুঝে না। বাধা বুঝে লাগে নি? ও। হায়, হায়, আমরা কিয়ানো গেলাম, আসলাম কিয়ানো? হায়, হায়। আল্লাহ, আপনে আমরারে বুঝার তৌফিক দেন, আমিন। এ যুবক অকল, বিয়া শাদী করলে খবরদার, টোটাল নিষেধ দিবায়, কুনু জাত নাইয়েরি চলবে না, রমজান মাসর ইফতারি চলবে না। ও বাবা রে বাবা, পয়লা রোজার টিফিন, শেষ রোজার টিফিন, আবার ঈদর জুড়া, বরগাইদি দামদি দাওয়াত, আবার দামদি জুড়া দেওয়া লাগে। তার বনি জামাই যেগুন যাইন হকল গুন করে বলে খান্দান করলেও আর অপমান দেওয়া লাগে। তখন শার্ট প্যান্ট? ও আগে আছিল লুঙ্গি। আমরা ওই বেলা দেখি। রুবেলা শেষ। আধুনিক জমানা। আধুনিক জমানা। আল্লায় মাল দিছেন, খাইবা। খাইবা। কুনু হাদিস কই নবীজির, লম্বা হাদিস পড়ছি খুতবাত, খালি তর্জমা কই দিয়া, আমার যে তোমার দরকার ওটা তার। وعن ماله من أين اكتسبه وفيما أنفقه. আমার নবী ফরমান, কিয়ামতর দিন চাইরটা সওয়াল আদম সন্তানরে যে আল্লায় করিবা, অবশ্যই চাইরটা প্রশ্ন করিবা। এই চাইরটা প্রশ্নর উত্তর না দিয়া একটা বিগত আগাইবা, ইখান সম্ভব অইতো নায়। চাইরটা প্রশ্নর একটা প্রশ্ন অইলো মাল সম্পর্কে। আমার আল্লায় জিগাইবা, "গোলাম, মাল পাইলায় কই থাকিয়া, আয়ের হিসাব দেও। কোথায় মাল ব্যয় করলায়, মালর ব্যয়ের হিসাব দেও।" মাতো না। বেজান নাইয়েরি দেও, আমরাটি দেও, সিরা নাইকল দেও। পয়লা রোজার টিফিন দাও, শেষ রোজার টিফিন দাও, দামদর জুড়া দাও, হাতা লইয়া যাও, ভাই বাধা ভাঙ্গ কি যাও, মোর কোনো বাধা নাই। আল্লাহ নিয়া হাজার, সেন্টার নিয়া হাজার, সেন্টার নিয়া খাওয়াও, চাইনিজ নিয়া খাওয়াও, মামা খালি লাগাও, আমার আল্লাহর আদালতে জবাব দেওয়া লাগবে কি লাগবে না? চিৎকার দিয়া কও। আরো জোরে কও। অন্য খবর দিব। অন্য খবর দিব। আল্লাহ, আপনে আমরারে বুঝার তৌফিক দেন, আমিন কও। আল্লাহ, আমরা বুঝা বলে মেসাবে মনে কইতে খাই না, আরো বেলা খাইছি। ও, আমার ওই বাড়িতে বিরাট ধনী। আমি গরিব ওটা খালি পাঞ্জাবি বুঝি দিলে ইসলাম। আলহামদুলিল্লাহ, ইতারা আসতারি না। হুরুতার মার মোরও টেকা দিছে, ও মোরও টেকা দিয়ে আমিও ব্যবসা করি, হুরুতার মার টেকা দিয়ে ব্যবসা করি। দুইজনও লাভর টেকা আছে। তান তান টেকা দিয়ে হজর টেকা ওরা, আমার টেকা দিয়ে আমার আমার। আমরা দুইজনে যার টেকা দিয়ে। কেউ করো, আমার টেকা দিয়ে তাই যাওয়া লাগতো না, তান টেকা দিয়ে আমি যাওয়া লাগতো না। ও তো ওই যে পাঞ্জাবি দেখো, দেখো, খাই যাচ্ছে। ও তো ওই সারা হুরুতার মায় তাই টেকা থেকে যেটা ব্যবসাত লাভ হয়েছে, এই বছর সুপারি কারবার 70,000 হয়েছে, ওখান থেকে তানও ভাগ আছে, ওখান থেকে বাবার বাদে আমার টেকা দিয়ে ওটা পাঞ্জাবি বানাও, ওগু বানাইছি। অত খাই থাকি হিন্দিয়া। ইগু হালাল। আল্লায় কোরআনো কইছেন, "ফাকুলুহু হানিআন।" ও মেসাব অকল মাতো না, "ফাকুলুহু হানিআন মারিয়া।" বেটির মোর দেও, আর ইন থাকি যদি তুমারে কুনটা যদি বেটিয়ে দেয়, দুম দুমাইয়া খাও, কুনু বাধা। ই সময় হিন্দিরও কুনু বাধা নাই। কিন্তু হউর বাড়ির লালচ করিও না। তুমি বেটিরে খাবি না, মোর ওগুন লেখাইলায়। 3 লাখ আর 2 লাখ উসল দিয়া, বাদ বাকি কিন্তু খবর নাই, 500 রুপা পাইলায়। ঘুমনি আপনারা। বিয়া দিতে করি কয় না, তাইও পাইতে করি কয় না। অথচ ই মোহর যেগুন, ইগুন মরার বাদেও মাফ নাই, মরার বাদেও বেটি পাইতো। কুম্বালা পাইতো, কুম্বালা। মরার বাদেও ইগুন পাইতো তাই। আইজ আর অনো শেষ করিলাম, আগের দিন, আগামী দিনটা যদি আই, তো অন্ত কি আর বার্তা কি মাতিমু। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। এক মাদ্রাসা উপলক্ষে জলসা, কিছু সদকা দিবানি আপনারা? যেরা দিবা এরা কে কে দোয়া করবা, আতখান তুলউক্কা। লম্বা করি তুলউক্কা, দোয়াখান করবা কে কে, আতখান তুলো। এলা দোয়া করতা, ও বাবা, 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 দোয়া করবানি, করবা ইনশাআল্লাহ। তুমি ছাড়া কারো কাছে কারে মোর দান। তুমি বিনা কে জানিবে আমরারি বেদন। খালিক মালিক আল্লাহ পাক পরওয়ার। সবই করিতে পারো আল্লাহ কুদরতে তোমার। যদিও নালায়েক বান্দা অসীম গুনাহগার, আল্লাহ লায়েক তো বানাইতে পারো ফজলে তোমার। আল্লাহ লায়েক তো বানাইতে পারো ফজলে তোমার। আল্লাহ, আমি যে দোয়া করতাম, ইটা দাতা অকলরে। ই জবান আমার নায়, এর লাখ আমি নায়। কিন্তু আপনার দয়া মায়া যদি অয়, তে আপনে লাখ বানাইতা পারো রে বা। আর আমি আশাবাদী, দাড়ি বানা মুরব্বী অকলে, আমার বাপ 63 বছর বয়সো মারা গেছইন হঠাৎ গাড়িত। সারাদিন মাদ্রাসাত পড়াইছইন। ইনো আমার অনেক মুরব্বী অকল দেখি আর 63 বয়স পাড়ি দিলাইছে। বাবার বয়সে বেশি মুরব্বী অকল বনো। আল্লাহ, হাদিসো নু পাইলাম, এরা দোয়া করলে আপনে দোয়া ফিরাই দিতে লজ্জা বুলে লাগি যায়। আল্লাহ, মোর বায় চাইও না রে বা। আপনার আমার অতা দাড়ি বানা মুরব্বী অকলর বায় চাইয়া, নাবালিগ বাইচ্চাইন্তর বায় চাইয়া, মোর ডাইনে বাউয়ে আলিমে বাআমল অকল বনো, মুই এক বদামল, বদামলি। মোর ডাইনে বাউয়ে আলিমে বাআমল অকল বনো, এক মকবুল, এক মুখলিস, মুহতমিম। অনো আইয়া খাওয়াত লইয়া তারিফ শুনলাম, হুজুরে নিজে কাম করইন মাদ্রাসার, বালি বওয়ার কামো সাত বল দেইন, অত মুখলিস। আল্লাহ, অতা হুজুররে দোয়া দিবা রে বা। আল্লাহ, হকলে জুরে কথা কও, আল্লাহ। هو الله الذي لا إله إلا هو الرحمن الرحيم الملك القدوس السلام المؤمن المهيمن العزيز الجبار المتكبر الخالق البارئ المصور الغفار القهار الوهاب الرزاق الفتاح العليم القابض الباسط الخافض الرافع المعز المذل السميع البصير الحكم العدل اللطيف الخبير الحليم العظيم الغفور الشكور العلي الكبير الحفيظ المقيت الحسيب الجليل الكريم الرقيب المجيب الواسع الحكيم الودود المجيد الباعث الشهيد الحق الوكيل القوي المتين المحسن المبدي المحيي المميت الحي القيوم الواجد الماجد الواحد الأحد الصمد القادر المقتدر المقدم المؤخر الأول الآخر الظاهر الباطن الوالي المتعالي البر التواب المنتقم العفو الرؤوف مالك الملك ذو الجلال والإكرام المقسط الجامع الغني المغني المطيع المانع الضار النافع النور الهادي البديع الوافي الوارث الرشيد الصبور। আমি মনে করি তারা বাড়ি ভাত খাইছি। কোন মুরব্বী? মামুর বাড়ি নি? এ তো মামা অনো আইলে আবার ভালা অয়। আল্লাহ, হকলে জুরে কথা কও রে আল্লাহ। আল্লাহ 99টা নাম বরকতার পড়ছি। আল্লাহ, অউ নামর উছিলা দিয়া সওয়াল করিয়ার, ই নতুন মাদ্রাসা খানো, আল্লাহ, দিনি দরসগাহ খানো যেরা সাহায্য করিবা, মাবুদ, আপনে দুনিয়া আখিরাতে সাহায্য খান করিও। আল্লাহ, ই দিনি দরসগাহ খানো সাহায্য করিয়া যেরা মুহতাজর মুখো হাসি ফুটাইবা, আল্লাহ, আপনে তারার ধন দৌলত দিয়া, হজ উমরা করাইয়া, জমজমর পানি খাওয়াইয়া, আল্লাহ, আজীবন তারার মুখ খানো হাসি ফুটাইয়া রাখিও। আল্লাহ, মউতর সময় সাহায্য খান করিয়া হাসি হাসি মউতটা দিও। আল্লাহ, কবরর সওয়াল জওয়াবর সময় আপনে সাহায্য খান করিও রে বা। আল্লাহ, হাশরর ময়দানো সাহায্য খান করিও রে বা। আল্লাহ, মিজান ফুলসিরাত আপনার সাহায্য খান করিও রে বা। আল্লাহ, আপনার মায়া দিয়া আপনার আরশর ছায়াতলে জাগা খান দিও রে বা। আপনার বন্ধুর আতর হাউজে কাউসার পানি পান করাইয়া তারার কলিজা খান ঠান্ডা করিও। কইন না আমিন। আরো জোরে কও আল্লাহুম্মা আমিন। আরো জোরে কও আল্লাহুম্মা আমিন। আমি মুসাফিরে অউ আল্লাহর 99টা নাম পড়িয়া দোয়া করছি। আর অতা ময় মুরব্বি আলিম অকলে আমিন কইছইন। অউ দোয়াটা পাইবার লাগি দেখি কুন বুজুর্গ আছইন, অউ নবীর বাগান খানো 2000 টেকা দিতায়। এখন যদি থাকে তো ভালা কথা, থাকে না তে সুযোগ সুবিধা করিয়া ইটা মান্যতর টেকা আমার হজরতির আতো দিলে আছে নি? 2000টা টেকা। মাশাআল্লাহ, আমার বড় আব্বা, নাম কিতা আপনার? জনাব নাজিমুদ্দিন সাব, শ্রদ্ধাভাজন মুরব্বী জনাব নাজিমুদ্দিন সাব, 2000 টেকার ওয়াদা। জিন্দেগানি সরফ করদম দরবারে কিবলেগি। জিন্দেগানি সরফ করদম দরবারে কিবলেগি। হেচ হাসিল মন নকরদম দর হায়াতে জিন্দেগি। হেচ হাসিল মন নকরদম দর হায়াতে জিন্দেগি। হুরুতা মির্জার বাজারো যায়, গিয়া বিভিন্ন জাতর খেলনা লয়, বাড়িত গিয়া দুষ মুছাইয়া ভাঙ্গিলায়, হাসানি মাতো না, বুঝে না কিতা করছে। ও কবিয়ে ফরমাইরা, ও বাবা, আমার নাজিম মুরব্বী সাব সহ হকলরেও কইয়ার, যুব সমাজরে কইয়ার, দুনিয়ার জিন্দেগি অইলো দর বাজারে কিবলেগি, হুরুতার বাজারর লাখান। হুরুতার বাজারর লাখান। অউ যেগুন দিলায়, অগুন পাইবায়। আল্লাহ, হকলে জুরে কথা কও, আল্লাহ। আরো জুরে কইন, আল্লাহ। আমরার গুনাহগার অকলর বায় চাইও না, আপনার হাবিবর খাতিরে, আপনার হাবিবর দেহ আর বডির লগে যেই পবিত্র মাটি লাগাইল, ও মাবুদ, অউ মাটির খাতিরে আমরার দোয়াখানরে কবুল করো, আর আমার বাবাজিরে হজ উমরার তৌফিক দান করো, জমজমর পানি খাওয়াইয়া আল্লাহ মুখর মাঝে হাসি দান করো, আল্লাহ হাসি হাসি মৃত্যু দিও, হাসি হাসি হাশরর ময়দানো উঠাইও, আল্লাহ দুনিয়াতে সাহায্য করিও, আখিরাতর প্রত্যেকটা মঞ্জিলো আপনে সাহায্য করিয়া হাসাইও। আমিন খান কও। আরো জুরে কও, আল্লাহুম্মা আমিন। আরো জুরে কও, তাহলে জবান খুলিয়া কও, আল্লাহুম্মা আমিন। আপনে এখন লাইভ দেখবা, দেখি আমরা অনলাইন থাকিয়া আইনি, দেশে বিদেশে থাকিয়া দেখি, এর বাদে 2000 টাকা হয়, 2000, 2000 টাকা। যদি মুশকিল হয়, যদি যখন বলে, হকল তো ইনো নাই, যেরাই দিতা, ইতা অত রাইত বাদে ইনো নাই, হকল বাসা বাড়ি। যদি মুশকিল হয় 2000, তে 1000 কইন যেন, আমার কুনু বাধা নাই। 2000 অইলে অলা দেখাইন যেন বিজয়ের চিহ্ন, আর 1000 অইলে দেখাইন যেন ওটা শাহাদত আঙ্গুল। বলে, "হুজুর, আমি 1000 টাকা দিমু, আসেন নি দেখি চাই।" জি, জি অয়। সামনে 16ই ডিসেম্বর মনে হয় বিজয় দিবস না কিতা? ও, তে ওগু। এলাও আমরা নির্বাচন, আর মানে ভোট দিও করবো। আমার বিজয়। আমাদের দেখা যায়, কথা উড়ি উঠিয়ে ঘুমায়। আল্লাহ, ই যে দান করি দিরা, ইনো যদি ইগু দেখাও, আমার দুনিয়াত বিজয় নিশ্চিত, আখিরাত বিজয় নিশ্চিত। আওয়াজ দিয়ে কও ঠিক কিনা? ইনো দিলে কোনো জাত লস নাই। আসেন নি 2 নম্বর 2000 কিংবা 1000 টাকা। খুশি মনে। মতে যে ওটা চান্দা করেন না জানি, আল্লাহ চালাইব। আসেন নি 2000। আল্লাহ, আল্লাহ, হকলে কও রে বাবা, আল্লাহ। আয় খোদা, ই বন্দারা রুসওয়া মকুন। আয় খোদা, ই বন্দারা রুসওয়া মকুন। গর বদম মন সির মন পয়দা মকুন। গর বদম মন সির মন পয়দা মকুন। ওগো মনিব, আমি গোলামরে লজ্জা দিও না। তুমার যেই মায়ার বন্দায় 2000 বা 1000 কইয়া শরম রক্ষা করবা গো মওলা, দুনিয়া আখিরাতর কুনু জাগা তুমার বন্দারে বেইজ্জত করিও না। আমিন খান কও। আসেন। 2000 বা 1000। একজন ভাই আসেন নি, 2000 বা 1000। আগে মনে হয় কালেকশন হয়ে গেছে, না? আসেন নি, 2000 বা 1000। আল্লাহ, একজন ভাই আতখান উঠেন না, 2000, মাশাআল্লাহ। আমার ভাইর নাম কিতা? নাম কোন খবর? মোহাম্মদ আব্দুল বাসিত। জনাব আব্দুল বাসিত, আল বাসিতুল খাফিজুর রাফিউল মুইজ্জুল মুজিল্লুস সামিউল বাসির। আল্লাহর নাম আল বাসিত, আর আমার ভাইর নাম আব্দুল বাসিত। আল্লাহ, হকলে জুরে কথা কও, আল্লাহ। আপনার নামর সাথে আপনার বন্দার নামর মিল আছে। আপনার কোরআনর বাগানো দিলা, নবীর বাগানো দিলা, আপনার নামর খাতিরে, আপনার মায়ার বন্দারে, আপনার ঘরখান নিয়া দেখাইও, আপনার বন্ধুর রওজাখান নিয়া জিয়ারত করাইও। মালিক গো, জমজমর পানি খাওয়াইও, আর তান মুখো ধন দৌলত দিয়া হাসি ফুটাইয়া দিও। হকলে জুরে কথা, আল্লাহুম্মা আমিন। আরো জুরে কইন, আল্লাহুম্মা আমিন। যৌবন কালো যাইন জানি। نبی کے ذکر سے تاریک گھر معمور ہوتا ہے، غلاف کعبہ کعبہ ہو کے بھی پر نور ہوتا ہے۔ ও তো চোখ দি দেখিয়া মাতিয়া। যারা গেছইন তো আপনারা দেখছইন। বৈতুল্লাহর গেলাফ যদিও কালা, কিন্তু খাসা লইলে দেখা যায় রে ভাই, গেলে দেখবায় খালি নূরে চমকে, না সবে দেখি আইছইন, মাতো না দিলে ঠিক কিনা? আর ই গেলাফত ধরি যে দোয়া করিবা, দোয়া কবুল। সুবহানাল্লাহ, হবে কওয়া। মজনুর বাপ মালুহে মজনুরে হজো লইয়া গেছে, লাইলির মায়া যাইবার লাগি। ইয়া বৈতুল্লাহর গেলাফত ধরে ইয়া মজনুর বাপে মজনুরে দোয়া শিখাই দিছে। যদিও বাপে দোয়া শিখাই দিছে, মজনুয়ে এই দোয়া করছে না। আমি খালি শেরগুলা কই দিয়া, তর্জমা করার সময় নাই। اللهم أرضني من ليلى وحبها. ইউটিয়ে কয়, اللهم من علي بليلى وقربها. يا رب لا تطلبني عن حبها أبدا. ويرحم الله من قال آمين. ويرحم الله من قال آمين. আল্লাহু আকবার। মজনুর শের। লাইলির পাগল মজনু। ইয়া আল্লাহ, হুজুর, গোপন রাখলাম, আজকে যখন আপনে খানায় কাবার দুয়াই দিরা, তাহলে আমি কইলে ইয়ার। ও কেন যাও? আমি খানা কাবার গিলাফো ধরিয়া আল্লাহ তাআলার কাছে কইছি, "আল্লাহ, মাদ্রাসা তুমি কবুল করো।" ইনশাআল্লাহ কবুল অই গেছে মেসাব। গতবার আইয়া আপনার মসজিদো হনো জিজ্ঞাসা করছি। আইয়া আমি আলু যে খাইছি এমনে নায়। আলু খাই দিছি আইয়া। বাদে কই যে হিবা কি আনো জলসা মসজিদ হইতো। বাদে তারা কইরা, "মেসাব, নতুন দেখাচ্ছে মাদ্রাসা বনি গেছে, আর হনো মাদ্রাসার খান্দা কোনো জলসা চলে।" কইলাম, "মাশাআল্লাহ, বহুত খুশি হইছি। আপনার কারগুজারি সালাম হইল হইছি মতো।" যে আমি আল্লাহ তাআলার খানায় কাবার গিলাফো ধরিয়া কইছি, "আল্লাহ, আমি জিম্মাদার না, আপনে জিম্মাদার।" ও, বেশক। আমি আল্লাহ খানায় কাবার গিলাফো ধরিয়া কই আইছি। আল্লাহ, ইটা দোয়া কবুল। ইটা দোয়া কবুল। কোনো সময় যদি যাইন, তে বতুল্লার গেলাফো গিয়া ধরুন জানি, ধরিয়া চকুর পানি ফালাইন জানি, কান্দইন জানি কত সময়, উড়াউড়ি করইন না জানি, শেপ পাইলে একটু সময় নেইন জানি। আল্লাহ, আল্লাহ, আমার মেসাব গেছেন, বারবার যাবার মেসাবরে তৌফিক দাও। আল্লাহ, আমি একবার তা গেছি, আরো যাইতাম বড় উলামা। আল্লাহ, আরো বারবার যাবার তৌফিক খান দাও। হকলে আমিন খান কও। আল্লাহ, আমরা উলামা করি বউ ফুয়া বুড়ি করে লইয়া যাইতাম। আল্লাহ, আপনে আমরা আশা খান পুরা করি দিও। কই না আমিন। হজে যাইতা নি আপনারা? দেখি, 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 হাত খান তুলো চাই। লম্বা করি তুলো বা, পিকনিকো যাওয়ার কথা কইয়ার না। কেন যাওয়ার কথা কইয়ার? জুরে কও, হজো। আরো জুরে কও, কেন? ও আল্লাহ, যারা হাত উঠাইছে, হকলরে হজো যাওয়ার তৌফিক দিও, কই না আমিন। এতে কি যায়? হজখানো যাইবার লাগি যদি 100টা টেকা পকেটো থাকে, 100টা টেকা হজো যাওয়ার নিয়তে দাও। বলে, "মেসাব, আপনে দোয়া করুক্কা, হজো যাইতাম, হজো যাইতাম।" যদি থাকে তে 100টা টেকা দাও। আছইন নি কোনো বুজুর্গ 500 বা 1000 বা 2000টা টেকা দেনেওয়ালা একজন মর্দে মুজাহিদে আতখান উঠাও রে বা। আর আইত মনে কর বাক্কা অই গেছে কি? জি, সিন্নি আনুক্কা, মেসাব অকল। সিন্নি অনো আনুক্কা, সুন্দর করিয়া সেটিং করিয়া থউক্কা। ইতা মানষে রাইত সিন্নি কই যে ওয়াদা দিছে খাওয়াইতাম। বেশ অইলে যেতে আরো বেশ লইয়াও দিবা, কোনো কথা নাই। মতনই পাইছো, খারাপ পাইছো, খালি দোয়া লইন জানি, আর হলে মায়া করইন জানি, সুপরামর্শ দেইন জানি, ইনশাআল্লাহ, ইনশাআল্লাহ আপনারার সম্মান বাড়িবো, বাড়াইবো কে? আলিম উলামার দোয়া লইন জানি, ইনশাআল্লাহ। আলিম উলামার দোয়া বিফলে যায় না, যাইতো নায়। আর কিন্তু মুরব্বিও, বুজুর্গও, হাজিও, ইনশাআল্লাহ মকবুলও, মুখলিসও, খালি দোয়া লইতে। আমিও খালি আইছি হজরতরে দোয়াই খালি দোয়া লইবার লাগি। তোমার দিকে মায়া লাগি গেছে। হ্যাঁ, আছইন নি, এর বাদে 500 বা 1000 বা 2000 টেকা দেনেওয়ালা? সিন্নি আনউক্কা, সিন্নি আনউক্কা। দান অইছে নি বালা না এখন? দান অইছে, আল্লাহ, বিসমিল্লাহ, শুকরিয়া, আলহামদুলিল্লাহ। এখন দান করতে হয় না, ওই জায়গায়। আমরা পানি বড় না মন বড়, মন বড় না পানি বড়? মন তো 10 সেরে মন। 10 সেরে মন। আর পানি কত দাও? পানি তো ওই 8 কিলো। 8 কিলো। দেখি চাই, 1 মন বা আধা মন ধান কে দিতা পারিবা? হাতখান তুলে দিলাম। বলে, নবীর নোয়া বাগান হলো। গাছের জলে রক্ত দিয়ে পানি দিল কে? তোমরা আমারে বুঝাই দে। গাছের জলে রক্ত দিয়ে পানি দিল কে? হ্যাঁ, ইতিহাসর পাতাত থাকবো রে বাজান, আপনারার নাম স্বর্ণাক্ষরে আল্লাহর ইলমো লেখা থাকবো। দেখি চাই আছইন নি, 1 মন বা আধা মন ধান দেনেওয়ালা? ই ফসল যদি উঠি যায়, তে বুরুয়া ফসল দিবায়। ও, তে বুরুয়া ফসল কমর, ও ফসল থাকি উগার থাকি কইয়া দিলে দিব। আর না, এর দামও দিলে এখানে দাম বেশি অইব। আছইন নি কেউ আধ মন বা 1 মন ধান? সিন্নি আনউক্কা, মেহমান অকলর তকলিফ অয়। হেরো কই দিতা, আছইন নি? میں ہوں مجرم گناہگار، تو ہی ہے آمرزگار، مجھ کو نہ کرنا محروم، یا قیوم، یا قیوم۔ আল্লাহ, একজন বন্দারে জানে দেওয়াই দেও রে বা, আমিন খান কও রে বা। আছইন নি 1 মন বা আধা মন? 1 মন বা আধা মন ধান। খেত করার কেউ নাই, ও বেড়াও লাগছে। আর না কইলে আর খালি জাগার কথা না। আর ইটা অত ঘন রুয়া কেনে, ইটা তো জমিন তো খুব ভালা। অত ঘন রুয়া। ইলা রুয়া রুইলে তো ধান কটা দিব। মাশাআল্লাহ, আমিও খেত করি। মাশাআল্লাহ, আমিও খেত করি। আমি কৃষক, আমি কৃষি অফিসারও ধরা যায় আমারে। মাশাআল্লাহ, আল্লাহ বলেছি, কিছু বড় প্রশিক্ষণ দিছি। জি ভাই। ইয়ো, জালাবান্ধ দোয়া পারি না আমরা। আলি পাতার দোয়া হয়নি, আলি পাতার দোয়া। দান যদি লেখাই না, আমি আজ আলি পাতার দোয়া হইছি, ইনশাআল্লাহ। আমি ওই, এটা দোয়া হলো কয় না। আমি আজ আপনারারে আলি পাতার দোয়া, জালাবান্ধ দোয়া করিয়া দিই। হলে মোবাইলে রেখে দিই করে বাড়িতে। ধান আগে দিতে হইব। আধা মন বা 1 মন। তো বুঝে কি? আর না মন দিয়ে আমার ব্যাংকে দিয়ে দিই। দেখবা জমিনো কিলা দান অয়, কিলা বরকত অয়। বরকত দেনেওয়ালা কে? আল্লাহর নাম লইয়া হালি হাতিতাম, দোয়া করিতাম। আসেন নি, এখন তা কও তো, দোয়াটা হইয়া গেল। 1 মন বা আধা মন। আল্লাহ। না, সবাই যে করে, তারা সিন্নি আনতে ধীরে করে, সিন্নি আই দিতে। হেরো কইল। তে সের হিসাবেও করি, দেখি চাই, 1 সের ধান কে দিবা, 1 সের। 1 সের ধান। আছইন নি 1 সের ধান? ইয়া আল্লাহ। একজন তা খবর রে বা, লইয়াও দিলে এরা। মাশাআল্লাহ, আমার ভাইর নাম কিতা? এক কুড়াই। এক কুড়াই সের থাকি বড় না ছোট? 60 সেরে এক কুড়া। মাশাআল্লাহ। জুরে কও রে বা কথা, আলহামদুলিল্লাহ। আরো জুরে কথা, আলহামদুলিল্লাহ। কিছু খেত আছে নি ভাই আপনার? তে হুনো, আলি কথার দোয়া কইয়া দেই, রুয়া রুয়ার দোয়া। সূরা ওয়াকিয়াত আছে। 27 নম্বর পারাত সূরা ওয়াকিয়াত। হো, 27 নম্বর পারাত সূরা ওয়াকিয়াত। أأنتم تزرعونه أم نحن الزارعون؟ কোরআন শরীফের আয়াত। أأنتم تزرعونه أم نحن الزارعون؟ আল্লাহ কইন, তোমরা খেত করো না, আমি আল্লায় খেত করি। ইগুলো এখন ইস্তেফহামে ইনকারি, অস্বীকৃতিমূলক প্রশ্নবোধক চিহ্ন। এর অর্থ অইলো আল্লায় কইন, দুনিয়ার মানুষ, বাস্তবে তোমরা খেত করো না, আমি আল্লায় খেত করি। সুবহানাল্লাহ, কও বাবা। ওগুলো জ্বালাবান দেওয়ার দোয়া, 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 দোয়া। أأنتم تزرعونه أم نحن الزارعون؟ বিসমিল্লাহ কইয়া, আর ও আয়াত পড়িয়া, জ্বালা বাইন দেইন জানি। বিসমিল্লাহ কইয়া, আর আলি এক কুরসা লইয়া, বিসমিল্লাহ কইয়া, ও আয়াত পড়িয়া, তুন জানি। দেখবা, জমিনো কিলা বরকত দেইন আল্লায়, ইনশাআল্লাহ। হকল বই দিবা, সব বই দিবা, শুনি দিলে কাম শেষ। صلى الله على سيدنا ومولانا محمد। ও বাবা, গুসা করি না রে বাবা, মুই কুন বালা থাকি করি সিন্নি আইনো, মত তো শেষ, বাক্কা আগে শেষ করি দিছু। হকল বই দে রে বাবা, লাইন ধরিয়া। সিন্নি আনুকা, সিন্নি আনুকা, লাইন ধরুকা, লাইন ধরুকা, লাইন ধরুকা, লাইন ধরুকা, লাইন ধরুকা, সব বন্ধ দিউকা। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم। চলো, আপনে আমার লগে যাইবি। আপনে আগে অইয়া, আপনে করো অইয়া। জি। জি। মুখতাসর এক দোয়া, سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. صدق الله العظيم। কথাবার্তায় কোনো কষ্ট পাইলে আমারে মাফ করইন যেন। দোয়া করতে জানি তো। আমরা না, হেরা। হেরা বাড়ির এরা। বাড়ির এরা দোয়া করতা। আমার শফিক ভাই নগদ 100 টেকা, শফিক ভাই নগদ 100 টেকা। মাশাআল্লাহ, শফিক ভাই দিছে নগদ 100 টেকা। ওই একজন হজ যাত্রী পাইলাম। আল্লাহ গো, আমার ভাইরে মক্কা মদিনা খান জিয়ারত করবার তৌফিক দেও। আরো ভাই হইলাম হজ যাত্রী। ভাইর নাম কিতা? সাজেদ মিয়া। এটা কি আরো হুজুর বাচ্চা কে আমার ভালো ইন্ডিয়া বলতে ছিল তো আছে। আল্লাহ, আমার সাজিদরে মক্কা মদিনা খান দেখাইও। আমিন খান কও রে বা। আল্লাহ, সাজিদর মনা সইজদা করনে আল্লাহ। আল্লাহ, বাইতুল্লাহর সামনে রাখিয়া নাক আর কপালরে মাটিত ফালাইয়া সইজদা দিবার তৌফিক আমার সাজিদরে দিও। আমিন খান কও। আল্লাহ, আল্লাহ, আল্লাহ। ঠান্ডা সব বই। ঠান্ডা সব বই। রাবার আন। আল্লাহ, বুদ্ধ দিন না জানি। খালি হুইন অইতো না, বিয়া শাদি যেলা করছি, ওলা করুন জানি। ইয়া, ইনশাআল্লাহ। ইয়া আল্লাহ, ফারুক বন্ধু গেছে, হুজুর, খালি আপনার দ্বারাই বোনা। এটা সারা জাম। আল্লাহ, আল্লাহ। এটা তো সিরা থাকো। যাই। মোবাইল মুহতামিম সাবর, মুহতামিম সাবর, মুহতামিম সাবর। মুহতামিম সাবর নি না কারি সাবর দেখউক্কা। ও ভাইজান, মুহতামিম সাবর আর নাইলে কারি সাবর। ও যে ওয়াজ করছইন। দেখি লউক্কা একবার।